Ghost Story War Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလင်းတန်ဆက်ပေးချင်တာကတော့စာရေးသူတရိတ်ဆက်ကရေးသားထားတဲ့မိစ္ဆာတရိကံမှာတက်စေးဆိုတဲ့စိတ်ဝင်စားပွဲဇာတ်လမ်းအစားဆုံးကိုထောင်းလင်းတန်ဆက်ပေးမှာဖြစ်ပါရဲ့ရှင်။ဇာတ်လမ်းချောင်းရမစားသေးခင်မှာကျမတို့ရဲ့ Ghost Story War Channel ကို Subscribe နဲ့တူဗီနာခေါလုံးလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါ။ဒါဆိုရင်တော့ဆက်လိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။အချိန်ကာလရီယာဆိုရင်တော့စက္ကန့်နဲ့အမျှပြောင်းလဲနေပါတယ်။ဓာတ်ထက်တိုးတက်လာတဲ့ဆိုချင်းကပို့ပြီးတော့မှန်ပါလိမ့်မယ်။နေနေငယ်ကြတဲ့အခါမှာတော့ကျုံးမော်ကိုလူတစုရောက်လာတယ်။စစ်ဘေးစစ်တမ်းကြောင့်ဘေးအန္တရာယ်လွတ်တဲ့နေရာကိုလာရောက်နေကြကြတာဖြစ်ပြီးတယ်။သူတို့တွေလာရောက်နေထိုင်တဲ့အချိန်မှာမမီရတဲ့အန္တရာယ်ကောင်ကလာရောက်နှောက်ယှက်သေးတဲ့အတွက်လူတစုတေကြေးပြက်စီရကြတယ်။သူတို့ကတော့တနတ်မရှိတဲ့အတွက်အစိတ်လူများတွေနဲ့ပြစ်ခတ်ကြတာ။အဲလိုအစိလူများတန်တွေနဲ့ပြစ်ခတ်ခဲ့ပြီးရဲ့နောက်ပိုင်းမှာတော့မမီရတဲ့အန်တီကောင်နဲ့နောက်ထပ်မတွေ့တော့ဘဲအနောက်ရှက်ပေးခြင်းလည်းမလုပ်တော့ပါစေ။အဲဒီခါမှပဲကျုံးမော်လာရောက်ကြတဲ့သူတွေမှာအေးချမ်းစွာနေကြရလိမ့်တယ်။အဲဒီကျုံးမော်ကိုလာရောက်နေထိုင်တဲ့သူတွေမှာ50ကျော်ခန့်ရှိပြီးခေါင်းဆောင်လို့သူမှာဂျင်းနတ်လို့နာမည်ရတဲ့လူမဲတအူဖြစ်ပြီးတယ်။သူတို့အားလုံးမှာစိတ်ချမ်းလူချမ်းတွေဖြစ်အောင်မကပဲလူနဲ့တရိတ်ဆန်တွေကိုတပ်ဖြတ်တဲ့နေရာမှာလေဒဇက်လေးမှလက်မညွှန်ကြတဲ့သူတွေဒါကြောင့်အရင်ကတာတူကကျောမော်မှာရောက်လာတများတော်လူတွေကိုနေအမျိုးမျိုးနဲ့တက်ဖြတ်ဖြစ်တဲ့ကိုပြောင်မိစာကောင်းကြီးပင်လက်လျှော့သွားတယ်လားဂျင်းနတ်တို့လူစုကိုလာရောက်ပြီးတော့ဒုက္ခမပြီးတော့ပါစေ။အဲဒီခါမှပင်ဂျင်းနတ်တို့မှာစိတ်တိုင်းကျလွတ်လပ်စွာနဲ့နေထိုင်ကြရတယ်။ဒီနေ့မှာတော့ဂျင်းနတ်အတွက်ဘဝလဲပြောင်းဖြစ်ရန်အကြောင်းတစ်ခုပေါ်လာလေတော့တယ်။ပင်လယ်ပြင်မှာမုန်တိုင်းထန်တဲ့နေ့တစ်နေ့မှာတာတူကကျုံးကိုတင်မောတစင်းဆိုင်ကလာပါတယ်။တမောပေါ်မှာလူနှဲငယ်တာပါပြီးတော့ပါလာတဲ့သူတွေကလေဒံရတန်းချက်တွေနဲ့မလုံနိုင်ကြတော့ပါကြီးအဲ့ဒီတမောရောက်လာတော့အချိန်နေမကောင်းမှန်းသိတဲ့အတွက်ဂျင်းနတ်တို့လူစုကအဲ့ဒီတမောရှိရာစီကိုတော့အချိန်နေကိုလည်လာကြတယ်တမောပေါ်ရောက်တော့မြင်ကွင်းကမကောင်းလာပါကြီးတမောသားတော်တော်များများမှတိတ်ဆုံးနေကြပြီးကြံနေသေးတဲ့တမောသားတွေမှလေဒံရတန်းချက်တွေနဲ့တိတ်ပြီးတော့မလုံရှားနိုင်တော့ပါကြီးဒီအချိန်နေရပင်သူတို့အတွက်ကိုယ်တိုင်ရင်ကိုတူးတလို့ဖြစ်သွားတာစီဘူးဦးရဲမိဘုံတွင်တဲ့ကိုရောက်သွားသလိုမျိုးနဲ့ကြုံတွေ့ရတာအစကတည်းကဤဝဲချက်ရှိနေခဲ့တဲ့ဂျင်းနဲ့ကအဲ့ဒီတဲမောသားတွေကိုချမ်းသာမပေးခဲ့တော့ပါကြီးကြံနေတဲ့သူတွေကိုတက်ဖြတ်တုတ်တယ်ပြီးပင်လေတဲ့ကိုပြစ်ချလိုက်တယ်တဲမောတစည်းလုံးကိုအပိုင်စီပြီးရဲ့နောက်မှာတော့လုံချုံစိတ်ချရတဲ့ကျုံးရဲ့ရေလက်ကြားတစ်ခုကိုယူဆောင်သွားပြီးဟွက်ထားကြလေတော့တယ်တဲမောပေါ်မှာတော့တခြားကုန်ပစ္စည်းတွေပြင်ရွှေတုံးငွေတုံးရွှေတင်းကငွေတင်းကတွေထည့်ထားတဲ့ခြေတက်တာခြေတွေပါတွေ့ရတယ်ဒါကြောင့်ဝမ်းမြဝမ်းသာဖြစ်သွားကြပြီးဂျင်းနတ်ကသူ့ရဲ့နောက်လိုက်အဖွဲသားတွေကိုဒီလိုပြောလိုက်တယ်။အခုမင်းတို့ကိုပြောစရာရှိတယ်။တေးသေးချာချာနားထောင်ကြ။ငါတို့ဒီကျုံးမှာတတလုံးနေသွားကြမလား။မင်းတို့ရောနေကြတယ်လား။ဒီမှာမနေရင်ဘယ်မှာနေရမှာလဲ။စစ်ပွဲတွေပြီးသွားပြီဆိုတာနဲ့ငါတို့မြို့မှာသွားနေကြမယ်။အခုရထားတဲ့ရွှေတွေငွေတွေကငါတို့ကိုကျုံးသားတွေဘဝကနေလူချမ်းသာတွေဘဝမျိုးပြောင်းလဲပြနိုင်တယ်လေ။ဒါပေမဲ့အခုလောလောဆယ်တော့ဒီရွှေတွေငွေတွေယူသွားလို့ဖြစ်သေးဘူး။ဒီတော့ဒီကျမပဲဝတ်ထားကြရမယ်အဲ့ဒီရွှေတက်တာငွေတက်တာတွေကိုလေကျုံးတို့ကျွန်းသားတွေကမမှန်မောကြပါစေသူတို့သဘောကျတဲ့ပစ္စည်းတွေကတင်မောပေါ်မှာပါလာတဲ့အဝတ်အစားနဲ့တခြားသုံးဆောင်ပစ္စည်းတွေသာဖြစ်ကြတယ်အထူးသဖြင့်တင်မောသားတွေတောက်တဲ့အရက်ပလင်းတွေကတော့ကျုံးသားတွေသဘောကျဆုံးအရာသာဖြစ်ပေလိတော့တယ်အခုနေရာနဲ့စပွဲတွေဖြစ်နေကြတယ်ဒီတော့ငါတို့ကချက်ချင်းမျိုးကိုပြောင်းသွားကြလို့မရသေးဘူးအခုရထားတဲ့ရွှေငွေတွေကိုဒီကျုံးမှာရှိတဲ့ဂူဒူဂူတွေမှာဝတ်ထားမယ်ငါတို့ကတော့အမဲသားခင်ရောင်းတဲ့အလုပ်တွေမလုပ်တော့ဘူး။ဒါဖြင့်ဘာလုပ်တာလဲ။အခုငါတို့မှတနတ်တွေရှိတယ်။တင်မော်တစင်းလဲရှိနေပြီဆိုတော့ပင်လယ်တများလောက်ကြမယ်လေ။အဲရီစကားကိုတော့ကျွန်းသားတွေကများစွာစိတ်ဝင်စားကြတာ။ဘာလို့လဲဆိုရင်တော့သူတို့တွေဟာတိုက်ခိုက်တတ်ဖြစ်ရတဲ့အလုပ်တွေကိုနှစ်သက်တဲ့အတွက်သာဖြစ်ပြီးရင်နောက်ပိုင်းမှာတော့အမဲခင်ရောင်းချတဲ့တာတူကကျွန်းသားတွေမှာရက်ဆက်ကြံကြုတ်တဲ့ပင်လယ်တများတွေဖြစ်လာကြလေတော့တယ်။သူတို့တို့ကတားကောင်ရှာတာမခတ်ဘူး။လေမိုးပြင်းထန်တဲ့ရက်တွေပင်လယ်ပြင်မှာလှိုင်းထန်တဲ့အချိန်တွေနဲ့ထိုးကြတဲ့အဖြစ်အပျက်တွေဖြစ်ပေါ်နေတဲ့အချိန်တွေမှာတင်မောတချို့ကတာတူကကျုံးရှိရာကိုရောက်လာပြီးခိုနာကြလေတယ်။အဲဒီခါမှာအသက်ဆောင်ဆိုင်နေတဲ့ပင်လယ်ဓားများတွေလက်ချက်နဲ့တိတ်ဆုံးကြရလေတော့တယ်။တချို့တင်မောတွေကတော့ရိတ်ခါပြတ်တဲ့အတွက်အဲဒီကျုံးကိုခရီးတစ်ထောင်ဝင်တာကအသားကြောင့်အမဲကြောင့်တွေဝင်ရောက်ပြီးတော့ဝယ်ယူကြတယ်။နောက်ပိုင်းမှာတော့ပင်လယ်ဓားများပေါ်ဂျင်းနတ်တို့အဖွဲ့မှာလူဝင်အားလက်နက်အင်အားပြည့်စုံတောင်းတဲ့နဲ့ပင်လယ်ဓားများအဖွဲ့ကြီးဖြစ်လာလေတော့တယ်။ဘာမျိုးတာဒရိကန်ဒေတာနဲ့နဂါဒရိကန်တို့ရှိတဲ့နေရာနှစ်ခုကြားမှာရှိတဲ့ပင်လယ်ပြင်မှာဂျင်းနတ်တို့အဖွဲ့ရဲ့တရဲမှလည်းတနေ့တခြားကြီးထွားလာလေတော့တယ်။ပင်လယ်ခီးသွားတမောတွေနဲ့ကုန်တန်တမောတွေလောကမှာဆိုရင်တော့ပျော်စမတ်တစ်ခုဖြစ်လာလေတော့တယ်။ဂျင်းနတ်တို့အဖွဲ့ကိုပင်လယ်တစ်စီအဖွဲ့လို့တင်စားခေါ်ဝေါ်ကြလေတယ်။
ဒီနေ့ကတော့ဒီကနေ့ကတော့ဒီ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 နေ့ကတော့
Array data nakuye elenia ma shide, any is the one a yet data rima, Josia gown a yet data ripetari. Array a yet data rima, Tata dola dari, lien bianui, demo bam yam ya swaru, any emumu, Tosan a pipia emumune driga, de deep jessie gezahari, Tosan swap ya song gezahari. A kuro bene ki dori dra, nota any demune, don't read nia biami. The tamo bau. Bele de Siri, Domaho, Mesa Durigama de Signalu, Name Gemo Tatari, Tina Gonsaldo, Bele de Miari, any Bimuda Pibi. The Doma, Daikailu Yare Shring Wirigo, Joma Shire Kubaudi Adrema, Luaswa Dainzi Tazara. Bele de Ma, Bele de Miari Downsanidi, Tabananga Soya Bawi, Tasaya Daipirima, Sebasaya Riali, Layao Biro Daikai Nene Bizanio Machita Badi. ပန်းလုံးလေးဆိုရင်တော့အဲ့ဒီနေရာတွေတာမကဘဲကမ္ဘာနိုင်ငံအသေးသေးတို့မှာရှိနေကြတယ်တိုင်းပြည်နိုင်ငံအသေးသေးတို့မှာဆွေးဆွေးဆက်တံတွေနဲ့ရှင်းဆိုင်နေရတဲ့တပ်ဖြစ်ပြီးတယ်ဒါကြောင့်မိစ္ဆာဒရီဂမ်မှာတစ်စီတွေအတွက်အခွင့်အရေးကောင်းတွေရနေကြကြနာဖြစ်ပြီးလို့ရတယ်အဲ့ဒီအချိန်ကဟေတီကျွန်းမှာတမောရီဝင်ရောက်စိုက်ကြရစိုက်ကမ်းမြို့ငယ်လေးတစ်မြို့ဖြစ်ပြီးတယ်တကယ်တော့အဲ
ဒီနေ့ကျွန်တော်တို့ကတော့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 ဒီ
ဒီကနေ့ကျွန်တော်တို့ရဲ့အချိန်တွေမှာဟေဒီဂျုံမော်ကိုတက်အပန်းဖြေကြလေတယ်။လောင်ကစားဝါဒနာပါရတူတွေကလောင်ကစားလုံးအရတမိမလိုက်စားတဲ့တူတွေကတော့တရဇာခန်တွေရှိအောင်သွားကြတာ။အတန်းနဲ့အရင်ပြီးတော့ရှာဖွေထားတဲ့တလုံးရဲ့ငွေကြေးတွေမှာအဲ့ဒီဂျုံမော်မှာထားခဲ့ရလေတော့တယ်။ နောက်ဆုံးတင်မောထွက်ချိန်နေတဲ့အခါငွေမရှိတော့ဘဲနဲ့လက်ပဒါနဲ့ပြန်စင်ကြရတာညာလီတယ်။ပင်လယ်ကြမ်းများကောင်းဆောင်ခြင်းနဲ့ဟာ၎င်းမှာရွှေငွေတွေစုစားမိတဲ့အခါမှာတော့အပျော်ပါဘက်ကိုချိန်ဦးလှည့်လောင်လီတော့တယ်။ပင်လယ်ပြင်ကိုမထွက်တဲ့ရက်တွေမှာတပည့်တွေကပါခေါ်တင်မောတစင်းနဲ့ပင်လယ်ပြင်ကိုဖြတ်ဟေဒီကျုံကိုသွားတယ်။အဲ့ဒီကျုံကိုရောက်တဲ့အခါမှာနောက်လိုက်တပည့်တွေကိုစိတ်က
ဒီနေ့ကတော့ဇောင်းနေမှာမျက်လို့ပေးလိုက်တဲ့ကဲတော့လှလဆွာပြောပါကြရည်ဟေဒီကျမတရားစာလုံးနဲ့အတမဝန်ကြောင့်ပြူတယ်အမျိုးသမီးတွေထဲမှာဆိုရင်တော့ဟယ်လင်လို့ခေါ်တဲ့အမျိုးသမီးတဦးရှိတယ်အတန်းနဲ့ဆန်ကနေခန့်ရှိပြီးလူမဲ့တွေးပါတဲ့အမျိုးသမီးတဦးကိုရုံးကိုရဲ့ဖွံ့ဖြိုးပြီးရုံးရည်ရလဲဆွဲဆောင်မှုရှိရဲ့ရုံးရည်မျိုးဖြစ်ပြီး ဟဲလေမအရင်မြို့မှာကြေးကြေးစုံပြည်သူစားတယောက်ဖြစ်ရန်တာမန်ဝင်ငွေတာပါရှိတဲ့တမောသားတွေအနာမကန်နိုင်ကြပါစေ။ပင်လယ်တမရပေါ်ရင်လည်းငွေကြေးချမ်းသာကြတဲ့တမောသားတွေလောက်သာသူမနဲ့ပြောပါခွင့်ရကြတာ။ဂျီနာတာဟဲလင်းကိုများစွာသဘောကြရင်နောက်ပိုင်းတော့ဂျီနာမှာဟဲလင်းရဲ့တင်နိုင်ဖောက်တဲ့တူဖြစ်ခဲ့လိတော့တယ်။ဒီနေ့မှာဂျီနာကမိတယ်။မင်းဒီလောက်ကိုဘာယူရကြတဲ့လုံနေရလဲ။ဒါမြအဆက်လ
เอริจะกาจังเฮลิงะน้ำเลยเดอมุยานะจีนีลีโรเร่งามาช่วยเรื่องวิริอันยาเจชีเร่เมลูจันดาลาปีนายเน่แต่เมื่อเดลูกรอสโลยาลีเมโนเดลูมเลวารอพาโลยามาเล่เมื่องายุเม่เมงามียาเบลวามีเชียจะมาอับปายตึงจันเนตบอลาเฮาเดงาเปียวเราละแค่เนสุยเมลูจันเนช่วยวิริงาปีเม่เชียบลาชันดาเนลูเล่งาเป็นเลดมียาเตียวเป่งามาช่วยตัดต่างวิตตารีอันยาเจชีเร่กามิเล่ จะมาจะทายใจแต่เนี่ยไม่สวยเนาะเช่นเดียวกันสิ่งละแข็งพิยามาบ่จะลงไปอยู่เดียวกันพี่เอาน่ามารอจีเนก้าเฮลิงก์อับปายตึงไรเด้เฮดีจงเดนิยามาเลยเชียวเอ็นจะลงงูไปไปยังมีแกเนะมาวิ่งตะลุมิวเลนเลนี่เด้จ้าพี่ช่วยงูยันน่าจะโชว์เทตานะติดตาตะลงงูว่าไปทางลีโดเร่เอริติดตาโกเฮลิงก์ลูกเอสวาตินทาร์งเชียวน่าติดตาโกตกลงตะลุงในแข็งช่วยเนี่ยพิลล์ทาร์งตัวเร่งูตัวมาเย่เลบิมาอันยิ่งสวยทาร์ง จะลูกเกตุช่วยต่อจะเช้าเงาเลยไปมาอันยิ่งสวยทายด้วยตัวมาด้วยนั่นเมื่อเด็กคุดดูเก๋บีช่วยต่อเมื่อมีสุรินั่นเมื่อตาตาพี่ปีเร่จีน่าตาเฮลิงก์ตัวมาลูชิดลาเอเนสวิงวิญญาณรีไปทางตัวเล่เฮลิงก์รอคุยมีเก้าจีราสุสุตะเกตุตัวมาเย่เจนเซ่ฮาวนิวรอมาเที่ยวเปียเขวาจีจีน่าเป็นเลี้ยงอุปยันทร์ทัตวารานีมูลาลูกเวียนเปียโลเด้ตัวมาเนี่ยเปียวปาลูเรด้วยอาศัยตัวเปียวลูเรตุรินเนี่ยด้วยสังหาเพื่อจะสั่งลูกเวียนลูกไก่เ
จีเน่เปลี่ยนลาใจนี่เดียกมาโรเอริโลดีก็ยันหน้าทางเลยจีเน่จีเน่กับพี่เลยเฮลี่งามาช่วยงูยันนารีอัดเอาซูมินีบีท่าเปลี่ยนช่วยเต็ดต่างงูเต็ดต่ายเลยสิเดอะไรอยู่เชียงเปมาทาราเลยงารุนี่เดียจมูกมาเป็นว่าทาราบ่ถ้าเกิดเราลูเจเน่ส่วนยังเป็นลูเปียนชามาเลยงาสีมามีบงสีเลยเอริมีบงงูเมสีมาเต็งทามีปะพี่เลยงารุลูเป็นเลยตัวนี่เดียดูดีสุราอันเดียเนี่ยยืดดีนี่ยาระ เป็นเลี้ยบมาตั้งแต่เมื่อไรก็ลุยให้ได้ใครเนี่ยเลยตีนายเนี่ยเมื่อไหร่เนี่ยไล่หนีจังเลยเต็มอพยพไปอยู่ตีนายเนี่ยแต่เจ้างาตีตัวเองมีบงสายไฟป่าส่งตามมาสู่ลูกไม่สิมาอัดทากีรับบ่นับไปรู้งามาอยู่จะตะคุเลยสิทีละเอ้าพารู้แต่ชาวโมบ่าวไม่จ้างเกี่ยมาอันนี้มีอะไรเล่าเดียวงาส่งลูกไปรู้อีสิสิเป็นนี่รู้มาเอริกาจ้าเองไม่ได้งาสไปมาเว็บพี่เพี้ยเดี๋ยวเต็มมาเว็บพี่เพี้ยเปียงไปรู้ลูเตอร์ใส่เด็บเพราะว่าเ
အခက်အခဲမရှိနိုင်ပါဘူး။ဒီနောက်ဂျင်းနဲ့ကရွှေကြုံနဲ့ထိထားတဲ့မြေပုံတစ်ချက်ကိုသူမကိုပေးလိုက်တယ်။ပန်းလွာတဲ့အတွက်လိန်၍ခောင်းရရတဲ့တည်ရပြားတစ်ချက်ပေါ်မှာရေးသားထားတဲ့မြေပုံပဲဖြစ်ပေးတယ်။ဟယ်လီယာလည်းအဲ့ဒီမြေပုံကိုစိတ်ဝင်စားခြင်းမရှိပဲရွှေကြုံထဲထဲကသူမရဲ့ယန္တနာတက်တာထဲမှာပဲရောနှောပြီးတော့တင်ထားခဲ့လိုက်လေတော့တယ်။နောက်ရက်မှာတော့ဂျင်းနဲ့တယောက်ပင်လယ်ပြင်ကိုပြန်ထွက်သွားလေတော့တယ်။သူပြန်ထွက်သွားတဲ့ချိန်မှာပင်လယ်ပြင်မှာတာယာနေတာ။ဂျင်းနဲ့တယောက်ပင်လယ်ပြင်ကိုပြန်ထွက်သွားပြီးတော့မရှိမနာမှာပဲဟယ်လီရှိယာစီကိုလူနှစ်ယောက်ရောက်လာကြတယ်။အဲရီတို့နေရောင်မှာသူမထလာနေကြဖောက်တယ်ဟောင်းတွေဖြစ်ကြတယ်ဂက်စတန်နဲ့ဖာဘရီတို့ဖြစ်ကြတယ်သူတို့နေရောင်ကပင်လယ်ပြင်မှာနင်းမြုပ်နေတဲ့တင်မော်တွေပျောက်ဆုံးနေတဲ့တင်မော်တွေနဲ့ပျောက်ဆုံးနေတဲ့ယန္တနာတိုက်တွေကိုလိုက်လံရှာဖွေတဲ့ကုမ္ပဏီတစ်ခုမှတာဝန်ထမ်းဆောင်နေကြတဲ့သူတွေသူတို့နေရောင်ရဲ့တာဝန်ကတခြားနေရာမှာမဟုတ်ဘဲမိစ္ဆာဒရိတ်ကန်နေမြေတဝိုက်မှာပျောက်ဆုံးသွားတဲ့တင်မော်ကြီးတွေကိုစုံစမ်းထောက်လံရှာဖွေပေးရတဲ့တာဝန်ဒီလိုနေရောင်မျိုးတွေကိုလာရောက်တာဝန်ထမ်းဆောင်ကြတယ်မလဲလွယ်ကူလားတော့မဟုတ်ပါချင်အန်ဒီယဇကွင်းတွင်မှလာရောက်တာဝန်ထမ်းဆောင်ကြရတဲ့အတွက်မကြာခဏဆိုသလိုအန်ဒီအနဲ့တွေ့ရပြီးအသက်ဆုံးရှုံးနိုင်တဲ့အတွက်ကြောင့်သာဖြစ်ပြီးတယ်။ဒါကြောင့်လေအဲ့ဒီနေရာကိုစွန့်စွန့်စားစားလာရောက်တာဝန်ထမ်းဆောင်ကြတဲ့သူတွေကိုကုမ္ပဏီကလစာရိတ်ခါကောင်းကောင်းပေးထားတဲ့ပြင်အပူစုချင်းငွေကိုလည်းမကြာခဏပေးပြန်ရ။ဂက်စတန်နဲ့ဖာဘရီတို့မှငွေကိုအရှံပေးတောင်းနိုင်တဲ့သူတွေဖြစ်လာကြပြီ။ဒါကြောင့်လေဟေတီကျွန်းဘက်ရောက်တာနဲ့ဂျေဂျီဆောင်ပြည်တစားတအုပ်ဖြစ်သူဟယ်လင်ရှိယာစီကိုရောက်လာလိရှိကြချင်တာဖြစ်ပြီးတယ်။အခုလေဂက်စတန်နဲ့ဖာဘရီတို့နှစ်ယောက်ရောက်လာတဲ့ချိန်မှာဂျင်းနဲ့ပင်လယ်ထွက်သွားတဲ့ရန်နဲ့တိုက်တိုက်ဆိုင်ဆိုင်ဖြစ်နေတဲ့အတွက်များစွာအဆင်ပြေသွားတော့တိုးတော်လေညဦးပိုင်းချိန်ရောက်တဲ့အခါအပြင်ဘက်ကလေပြင်းတွေတိုက်ခိုက်လာလိတော့တယ်။ပင်လယ်ပြင်ချိန်တွေကချက်ချင်းကိုပြောင်းလဲသွားလိရာပင်လယ်ပြင်ထွက်ခွာသွားသူတွေအခက်တွေ့ကြရပြီ။ဒီထဲမှာဂျင်းနဲ့တို့တင်မော်လေးပါဝင်နေဂျင်းနဲ့ကပင်လယ်ပြင်ချင်းတွေကိုမြင်တဲ့အခါစိတ်ရန်ပဲနေနေမှဖြစ်နိုင်တော့တဲ့အတွက်ဟေတီကျွန်းဘက်ကိုပြန်လည်ခဲ့တယ်။ကျွန်းကိုပြန်ရောက်တဲ့အခါတင်မော့ကိုရခင်ဆိုင်တဲ့နေရာမှာမကပ်ပေတခြားနေရာမှာကပ်စီပြီးတယောက်တည်းအိမ်ကိုပြန်ခဲ့တာ။အိမ်လေးကိုရောက်ပြီးတော့အချိန်နေကြည့်လိုက်တော့မိအောင်ခက်မိမ့်ထုံထားတာကိုတွေ့ရတယ်။ဒါကြောင့်တကားကိုဖွင့်အတွင်းကိုဝင်သွားတဲ့အခါအခန်းထဲမှာဧည့်သည်နေရောင်နဲ့တူဟယ်လင်းကိုတွေ့ရတဲ့အခါမှာတော့များစွာဒေါသဖြစ်သွားလိတော့တယ်။ဒါကြောင့်သူ့အိမ်ထဲရောက်နေတဲ့လူနှစ်ယောက်ကိုတနက်နေ့ပြစ်ခတ်ရန်စူးစမ်းတော့လေနှစ်ယောက်စလုံးမှာကံကောင်းထောင်းမစွာနဲ့အသက်ပြီးမှလွတ်မြောက်သွားကြတယ်။လေမိုးပြင်းထန်တဲ့ညချိန်မှာရွှေတော်မင်းသမီးဟဲလင်နေတဲ့အိမ်ဘက်ကနေတနက်တန်ကိုပတ်ဝန်းကျင်မှာကြာကြာတော့ဒေါသကြီးလာတဲ့ဂျင်းနဲ့မှာသူ့အိမ်ထဲမှာထွက်ပြေးသွားသူနှစ်ယောက်ကိုကောင်းစွာမှတ်မိတဲ့အတွက်တက်ဖြတ်ရန်နောက်ကနေလိုက်သွားလိတော့တယ်။နောက်တနေ့မနက်ပိုင်းချိန်လေမုန်းငြိမ်သွားတဲ့အခါမှာတော့ရွှေတော်မင်းသမီးဟဲလင်နေတဲ့အိမ်ပတ်ဝန်းကျင်မှာထိုင်လန့်ပွေရမြင်ကွင်းတစ်ခုကိုပတ်ဝန်းကျင်မှာလူတွေမြင်ကြရလိမ့်ပြီ။အိမ်နဲ့မနီးမွေးမှာရှိတဲ့တပင်းမှာလေဘေးမှာကြိုတန်းလန့်နဲ့ဆွဲထားတဲ့ရွှေတော်မင်းသမီးဟဲလင်ရဲ့အလောင်းကိုတွေ့ကြရတယ်။အားလုံးကတော့သူမတည်ဆုံးရခြင်းမှာပင်လယ်ဓမြကြီးဂျင်းနဲ့ရဲ့လက်ချက်ပင်ဖြစ်လိမ့်မယ်လို့ထင်မြင်ယူဆကြတယ်။သို့တော်အရီနာပိုင်းမှာလည်းဂျင်းနဲ့ကိုမတွေ့ကြတော့ပါသေး။ဂျင်းနဲ့ရဲ့နောက်လည်နောက်ပါတွေကသူတို့ရဲ့ခေါင်းဆောင်ပြန်မြောက်လာတဲ့အတွက်အဲရီနီယာတဝိုက်ကိုလိုက်လံရှာဖွေကြရာပင်လယ်ကမ်းဆက်တနေရာမှာရုပ်ပြက်ဆင်းမြက်ဖြစ်ပြီးတေဆုံးနေတဲ့ဂျင်းနဲ့အလောင်းကိုတွေ့ကြရတယ်။ဒါကြောင့်လက်လျှော့ပြီးတာတူကကျွန်းဘက်ကိုပြန်သွားကြလေတော့တယ်။ဂျင်းနဲ့တရားချင်းမှာဂက်စတင်နိုလက်ချက်သားဖြစ်ပြီးဂျင်းနဲ့ကသူတို့ကိုတန့်ရန်အတွက်နောက်ဖက်မှတယောက်ထဲလိုက်လာမှန်းသိတဲ့အခါလမ်းတနေရာမှာစောင့်ပြီးတနန်းနဲ့ပြစ်တက်ခဲ့ကြခြင်းဖြစ်ပြီးဒေတော့မှပင်လယ်ကမ်းဆက်ဘက်ကိုဆွဲချထားခဲ့ခြင်းဖြစ်တယ်ဂက်စတန်ကဂျင်းနဲ့ကိုတက်ပြရနဲ့ဟယ်လင်ရှိတဲ့အိမ်ကိုတကြောပြန်သွားဟယ်လင်ကိုပါတက်ဖြတ်တက်ပင်မှာကျုံးနဲ့ဆွဲထားခဲ့ကြတယ်။
တရုတ်နေရောက်ကဟင်လင်းချင်းတွေကိုတိတံတွေတည်တဲ့အတွက်ကြောင့်သူမအုပ်တက်ဖြတ်ပြရတယ်သူမလည်းပဲမှာဆွဲထားတဲ့ရွှေတော်နဲ့ဝတ်ထားတဲ့ရင်နာပစ္စည်းတွေထည့်ထားတဲ့တက်တော်ဝါယူဆောင်သူမကိုပြန်သွားကြလိမ့်တော်ရယ်နောက်တနေ့မနာပိုင်းချိန်မှာလိုင်းလေညင်တဲ့တော်ရနဲ့သူမကိုဟေတီကျုံစေကံကနေခွာခဲ့ကြတာတို့တော်လေးတို့ကံကြမှာကမကောင်းခဲ့ပါစေ တရုတ်တဲမောဟာဟေတီကျုံနဲ့ပင်လယ်စေကံမြို့ဖြစ်တဲ့နာဆောမြို့သားကရုကတ်ကျုံကိုသွားတဲ့လန်တနီယာမှာဗာမျိုတာတွေ့ကံဒေတာတွင်ကိုရောက်တဲ့အခါအန်ဒီယန်နဲ့စတင်တွေ့ကြရလိမ့်တယ်။ညဝိုင်းချိန်မှာရွှတ်တိုင်ထိန်မှာတန်းလန်းချီဖြစ်နေတဲ့အရာတစ်ခုကိုတွေ့မြင်ကြရအောင်။တဲမောလူတဲ့အခါမှာတော့အဲ့ဒီအရာကချိန်သေးတစ်ခုကဲ့သို့ဟိုဘက်ဒီဘက်ရန်နေတယ်။ဒါကြောင့်မင်းအောင်နဲ့ထိုးက
de lama, hele lama di tari, tata zugupia, shirego talayari, tane mabidu, yati yabisoye, amoniani, the netanzine lao downy a downly, alon tatari. Nashri da bianbi, mapia siri bianbi gay, delosore danzi da pibi, kayangashani pitari, castane fabriuni abi, dupiani tali robi. Pelomle caste, pamalos yamlu, debita luangaro, pamamamlo nainavi. Tapi, holanzi ablu balarali. Arong ale petti maro. Delo te dentini dadalu, among ye dane tingo yabi suye, a dana dine. Nato bianbi, mapia siri bianbi gay. Delo down at danziuli, mamma dani dali dori. Now by maro, demovama, kato kopian lashani de, shopia semi apteni helingo dulari. Now dot the tat demo tariga, demakanai tari dra, castanoniago, delana shatali dori. Now dot demo tatin ten tapia di tipialaya, demovama, luta puri pialali dori. Demo tarima, memiro attentin umianovene, delai bis rani, magansuwa takangedo mielabi, attentin tapia tatana piabi. Bene son buga care a pinu da pity. Now so maro, pamuda drig and ditae, any is a grand dreamer, demo desello, a son up yagwe dali ori. Nimawa, so zalu say she did luya da upiabi. Duba, anawa pia tutitana long and rigo, so when saki agani, she out yerna sharp we long and rigo, loga and gelidi. Bene bima, she ama nimu nidi yerna taiziri she delu, she bimboma bomu nidi, pan she met yerna taiziri le she. Shiba ma shadri de yerna tai tiri garo, ludiama maparobe, nyobani de demo piaziri da piabidi. Nimanga, every yerna tai tiri go shapu yendra, tita comni de ku tuda, mapon dentali dori. Tuha, benebima dala yama, lonzon seitare demo de singole, seitai where you tali de. Demo ma, inten bawa a, natalia shide, sata tabi. Demo ma, inten bawa a natalia shi de sago de tabi, demo bomali, kemi griari, son lenswa de sentali de. Dabi, she alco ngonai ne shenge de sene, lene griari le balari. Demo bomali, she town twentendu, she no twentendu rigo, nyan biro cota de ya. Doni ne lasa bi biro cota elu sudoli, shenra dita ku dui biro, a domia di nyamya sasa yavaga, a lotamariuli, a tuta quewe bilia. Alunga ni mounet ladrebi, a loloa ragovi, dinep yoshini dali dori. Demo boma ni mao bawe siya bari. Nema nanga dahnia babi, don swane tokainonia pity. Dene demo mauni du, sasiane shingo the marigaro, nanga dama koyuta zen piabidi. Ditema, shingo dentene gabline, salon dia balari. Aku ni mauno dori, dori by saitari, bele meta ami shide demoha, he di don shia bago, udi mauni nilibi. Tengala ma, Tanguya lisa takuni went in Tengala pibidi. Gavania and Nabyama, Sibi Sidan with Denny Tinny Pity. Dodo, any is a guinea nini de Bene Biamaro, Shilin Labidi. Akuro, Nimano Lipalari demoha, any is a guinea nini de Bene Bingo, Udi Bira Mount and Lali Dori. Tisamala Pitadra, Bene Biama, Monani Pibamu Nebalabi, Lily Gansanida. That's how Kidala Dima, Aka came Shibini, Pianbu Nili Dori. Nimangaro Akanima, Nibon de Tene Alo Shonida. Eriniago, Tosone Roberto Nio Yala Taidra, Lola Salo Duna, Sagapio Tali Dori. Tenoro Akut Udinia Peniauli. Udi Zagaro, he did Zoe, who yelled out the Nintaladri Sonsambi, Kisa de Samabo. He did Tone Patapio, Palo Tuzamuri Yatalisia. Longerin and Nelaga, Shoot the tongue with the Dari Delari, Swing out Talari demo de Saint Pio Dagaili. Pamuda de Dama Pio Dagaila. Any is that when enemy needed Niamabe, Biao Dakinababe. Tabi me, a demorine, Biabonziamadu.
Nang song teru temo a tenen pipu jaga. Ani esak kwe ni am ho puli. Teru temo ani esak kwe ni alom ya bi. Tadu ka jongu yao ta jabi lo piori. Tadu ka jonga peni ama shi ali. Tadu ka jong sura. He de jong yet miapa pele ma shi li. Lutu ya pao nevi me. Pele bima toala ni temo ri drakaro. Andi ane duye. Wiyao kona de de jong de jong me. Spain temo a erini a yama piao ta ki ali. ตามยูดาสักเว้นเนี่ยมาเปลี่ยวตามมาเป็นเนี่ยจนนายมาเปลี่ยวได้สิโรแต่ชาจังตะคุกุจังเปลี่ยวตัวรามยาลาเอริกาหนีมางะเนียงแกปีโรตะกากูพึ่งอัจเจมาฟันตะคุกุทั้งหลายเดตาดูกาจงะเอียงะอเมียนี่ลุมชิบุจวยยายนายยายเนี่ยต้องวัดดีพอเลยเป็นเลยตัวรานี่เต็มอริตรามองน้าเอียนี่เนี่ยด้วยเองวิญญาณคนอะไรจะจอมเลยน่าจะเสบียเสด็จจังเอริจะมองกูลูดซูยาลาปีอันนี้จารีชาวซาร์โรตุรุเลเอียนี่ด้วยจารี ไปลงอันนี้มิวเลเซียมาได้ไม่ยากพี่อาเมสุยโนเอริอันนี้ก็ทุ่งสันบีเจ้าสียาเก่าเนี่ยอันนี้ไปเลยอาการเทมมี่อาไปเนี่ยลูริโอตับเยลิชีดีถ้าเจ้าที่เจ้ามาลูริมันเองว่าจะหาพี่มาบ่แต่เราไม่อยากแข่งกันเลยก็เป็นเลขที่ตัวเองเต็มอริยาเอริจะมาเวนายเนี่ยเจ้ามาจะไปอยู่อเมริกาเลยเอริโลเจ้ามาจะได้ตัวริยามันมีอะไรอันนี้เจ้าตีเจ็บสิเกจาราเวปามิวดาทริกันเนี่ยมามันมีอะไรอันนี้ริชีดีสุโร เอริยาเจ้าสียาเก่าเนี่ยเอริมยาเจ้ามาอย่างนี้ละมาไม่ตีอาเอริโลเอริชินียาเจ้าเจ้ามาลุรีเอเมียมันในนาเล็บเช่นไหนมาเลยแต่ชาเนียก็เซเวสเซเดนชาวเนี่ยเจ้ามาอย่างไรตุรีเลยยาวซาโรเอริเอเนียเจ้าตีจ้าดีแต่ชาเนียก็เซเวสเซเดนชาวเนี่ยเจ้ามาอย่างไรลุรีเลยยาวซาโรเอริเอเนียเจ้าตีจ้าดีเราไปยังไงรอเอริเอเนียก็ตัวกูยังมุ่งรู้อยู่ทันเลยเรื่องว่าจะตะคุกุจับเช่นไหนเนาะเอริตุรีอาเจ้ามาอย่างสักก็ จอมอยากสักก็จอยยายน้อยยายเนี่ยวัดอยู่แต่สาใจแล้วตอนเอริตาริโกมีเกมบีเขยตัวเต็มอริโกยังใจเตะเห็นจับปลาเอริเอเมตาเกมนิวสเปนบาตานีบุกินิลูโคจาระแต่เชียร์รอจัดดูการจงอาเจเจบุกินิลูโคเรเอเมตาเกมนิยาเป็นเลขที่ตายด้วยดอกอากงซองยิ่งคาริเบลีจะใช่ช่วยงวยตัดตาริเดนทาริสเปนเต็มว่าเอริจะนายยาวตาบิโรมาเปลือบยาวตาอะไรเลยเต็มลงใจเปลือบยาตเลย ตัวเต็มอตาดูการจงอยู่ยาวโตเจนันเนอเชปปี้ปุกเกบาตีเลยแล้วตัวมาตาภาษาเต็มอเล่าว่าไม่อยากรู้อะไรเลยทำไมแนวตัวยาวตัวให้เต็มอกูเป็นเลยเต็มยาบุตรยาวกับอาตงพิวนิยาวจีเลยเต็มอริชิลารีจะเพี้ยเต็มอตาเรียวตาบิโรเต็มอเป็นเลยเต็มยาเรียเต็มไปเลยตาเวพี่มาพ่อพี่ไหนมาเรย์เอริเป็นเลยเต็มยาบัวเฮดีจงบ้ากูมาจากคณะตัวให้ลุเลตียารีถ้าเจ้าเฮดีจงบ้ากูตัวเอียนสงสารจียาเมลีจะเพี้ยเอียนเด็กเข้าลารีเสียยี่ยวจักก
ဒီကနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီကနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီကနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီကနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီကနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီကနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ
ရှိလာလိမ့်မယ်။အဲ့ဒီနေရာရောက်တော့မာနီတင်ထံမှအချက်ပေးတန်ကြားရတဲ့အပေါ်တက်သွားကြတယ်။သူတို့ရောက်တော့မာနီတင်ကပြောတယ်။ဘာလဲမာနီတင်။ရှာသေးတို့ချင်းနေရာပုံမှန်ပါပဲ။ဒါပေမဲ့ရှေ့မှာလမ်းညနေရာချင်းနေရာတိတ်ပြီးတော့မကောင်းဘူးနော်။ဒီလိုပြောရတဲ့အလန့်ချိန်လိုက်တဲ့အခါမှာပင်လေပြင်းမှာအဖြူရောင်မြူကုန်းငွေတွေဝေဆိုင်နေတဲ့ကဲတို့ဝေဝေဝါဝါဖြစ်နေတာ။နေမောင်းနေနဲ့ဘာမြ
အခုမြင်နေရတဲ့အခြေအနေမျိုးလေးစောင်းတီထဲမှာအပါဝင်ဖြစ်တယ်။ဘယ်လိုလုပ်ကြမလဲဆရာ။တာလိုက်အိမ်မြောင်အခြေအနေဘယ်လိုရှိသလဲ။အိမ်မြောင်ကတော့ပုံမှန်ပဲ။အဲ့လိုဆိုရင်တော့စက်တာသွားပါ။ဘာမျိုးတာတရိကန်နဲ့ငကားတရိကန်တို့မှာအန်ရယ်တစ်ခုခုနဲ့တွေ့ရတော့မယ်ဆိုပါကတာလိုက်အိမ်မြောင်တွေမှာရက်တန့်သွားခြင်း၊ပြောင်းမြန်လေခြင်းတွေဖြစ်တဲ့အတွက်ဒလုံမင်းလိုက်ခြင်းဖြစ်ပြီးတယ်။မာနီတင်ကတင်မောဆက်ရှင်ကိုမြင့်ဆက်ပြီးတော့မောင်းနေမကြခင်မြူနင်းနေဝေဆိုင်နေတကယ်တော့ဖြစ်နေတဲ့နေရာတဝိုက်ကိုရောက်သွားကြလေတော့တယ်အဲ့ဒီနေရာရောက်သွားတော့ရှိတ်ကိုတိတ်ပြီးတော့မမြင်ရတော့ပါဘူးမီးစလိုက်ထိုးပြီးတော့မောင်းတော့လေပတ်ဝန်းကျင်တဝိုက်လောက်သာမြင်ရတော့တယ်ဒီခိုင်းပါပဲသူတို့တင်မောရှိဘက်မှာမောင်းလာတဲ့တင်မောတစ်စင်းရဲ့ဆက်တန်ကိုအရင်ကြားလေတော့တယ်နောက်တော့မီးအောင်ကိုဝတ်ဝါမြင်ရတဲ့အတွက်ကြောင့်မာနီတင်ကဟွန်တီးပြီးအချက်ပေးလိုက်တယ်ဆက်ရှင်ကိုရှော့ကရက်ထားလိုက်တယ်ခဏကြာတော့ဝေဆိုင်နေတဲ့မြို့ကိုယ်တွေကြားရရနေမောင်းထွက်လာတဲ့တင်မောတစ်စင်းကိုလှမ်းပြီးတော့မြင်ရတာ
มีอย่างไรเล่นเล่นนี่เต็มโอกาสตัวเต็มโอก็เล่นยังสุดเลยห้องที่พี่เอชเอไปเจอมีมาชีวิตปมไม่ได้มาลายอาจารย์จารุตัวเต็มโอเนี่ยมันยังไม่กูอยากเด็กค่ะเอริเต็มโอกาสเสียงโชว์ชาลัยลีโร่เลยแต่เส้นเด็กเส้นมวยไทยด้วยจังก้าวสู่เรื่องบิดาเมียร์อ่ะเต็มโอไม่มาอันนี้ต้องมีเดียวยันนี่เลยน้าพ่อมาเต็มโอตาริชินีเลยตัวจี้อาทิตย์มาอาทิตย์นี้มาเก่าลาวาจีเอาไว้สักสองปีนี้ไปกูว่ามาเลยตัวเรื่องสองปีนี้ละ นี่มองดูกะเป็นเรื่องยากเรียบเช่นไหนเนี่ยลูกยูซากะแต่ในตัวก็เส้นเดียบยันทั้งหลายดิอาเชนี่อาจจะรู้ถึงเราไม่เข้าเป้าแต่พอเต็มโอมาลุยมาจ้าลันลันเนี่ยดูในตัวละก็อาเชนเจนทุกข์ทับยาพิจารณาเป็นเรื่องกูจ้าตัวจ้าร่าเต็มโอมาลุยยามาไม่เจอหนอเลยค่ะอุบะมาเย็นเย็นอันยูตมีอาแล้วไปยองอบยูเลยเฮ้ไม่สากาวนี่ไงยังสุดทับยาบีไงยังยันนารีบยันไปจ้าเฮ จะรู้เอาเห็นเนี่ยตัวมาเลเป็นเรื่องของสันตระกูแล้วไปยอมยังไงดิเต็มเอาออกมาลุยยามาไม่เจอหนอเลยค่ะเต็มเอาดัซซี่เราได้เสียงยิ่งแต่ตัวเลยบีเล่นนี่เรียกมียาวนี่เลยแต่พี่ไม่จ้าตัวก้าน่าจะมองตัวลีโร่เลยนี่มองอะไรขามาบีแต่พอเป่าตัวเลยด้วยอ่ะเพียงอุทัยติดชาชาจีเลยดิเต็มเอาอุบายมาอีทารีเต็มเอาหน้าเมียวมีเนกามยังลองผิวตัวเลยเต็มเอาเย็นหน้าเมียมามาดูเป็นเพียบไปลีโร่เลย นอกจากนี้ยังมีใบเฉยมารอในมังนัวเป็นเลมิดาเต็มมาให้ที่จงลิกูยาวตาจากลีโร่เลยสิ่งงูเต็มมาแกบีบิสรานีในมังนี้จะจรองนิยากะแก้มเอาตาจารีแกเนี่ยนี่เนี่ยจะไว้มาซาตังใส่หนุ่ยชีดีอันยาพี่น้องไอ้เนี่ยซาตังดีกูจะเป็นยังจ้าจารีในยาวตาสิ่งงูจะชอบไล่แหลงจีบีนามารออสมบัติมาชีดีซาตังใส่ได้ใส่งูเวอซาตังจะชอบกูมาอยู่ซาตังดี แต่เช้าเสียเวคันสิกาเป็นนี่เด็กกูขนาดประมาณห้องนั่นเลยล่ะบีเอาไว้สาริกูไว้เซนทารีเดย์สาเสียเนเน่ปีบาประมาณสักกับยอดแต่ละเขาเนี่ยจ่าเลยต้องสาริทุสระประมาณในตัวเราประมาณเราตั้งวารีกลางในตัวเราเลยกลางเราตั้งแต่อะไรตามมาทำไมสามาบ่ไทยมาเจ้าเวนไทยเขมยารู้อธิมยันตีลีเมสาเสียเป็นเนเน่ปีบาไทยนาไทยมา ไอ้ลูกทับยองมาเมื่อวันเมื่อเย็นตอนมุยานเนี่ยเวนไทยเนี่ยเอาเสียไปแต่เช้าตัวเรื่อยๆเนาะตัวซาตานี่เราอนาตัวน้องมาใจผู้องเอาทบยี่จาระขยันรู้จาระลูลูจีเมียบ้าจังเอาทัวร์มาเลยขมยาซาจะน่ามาซาป้ามองในซาเสียในในส่วนยาบีถ้าเจ้านี่มองอ่ะจะไว้รู้กูเขาซาตานี่เราทำมาเป็นปีละชาปีไรเด้ขมยาในเมื่อพลูเขาตัวเลยอาละวิลูเขาไปขมยาที่เจ้านี่จะไปละ แน่ใจจ้าวีที่เสกันตะไว้มาเป็นนี่ด่าขมยาไม่รู้เต็มมองมีบุบารีเอเยงาเป็นเลยเต็มยาบุตรยาวซีซีลาดูดีอะคุยอ่ะดูดีตลาไม่รู้หรอกขมยาว่าเอเดริสโรที่เจ้าหนูไปที่บ้านเลยเฮาเดมาดีเดียวขมยาที่อยากเชื่อเปียบยาปีบาลาที่เจ้าหนูอยากจะลงนิยามยุ่งมาเปียบลงมาเต็มมโนถ้าเพียงเป็นยาวตัวมาเลยหัวแบบยังแกมามาลุเชนเออีบากูตัวจาราบ่ จะลูกพี่เนี่ยมาทักอ่ะเอเบียงก็ยังทักตัวลีโร่เลยนี่มองว่าสวยดูกูเขาจะแต่งงานกูเช่นปีปีหรอมะในเอาตาเอเบียงก็ทลายใจจ้าร้องเอเบียงก็ยาวดอกใส่เนี่ยมันมีมวยอามาอีเทมายะสาวนี่ยาวจุยารีเอรินี่ยาวดอกตัวเป็นอุซังบีลูเชนเนี่ยยาวขอตัวลีโร่เลยจะนี่ยาวดอกแกเนี่ยมันมีมวยเต็มไปด้วยอามาพิลูทารีไทยงูนี่พอมาไทยอาลาวิกาตุติเตมียาจังยาริโกพี่ เอริจังยาริยาโรเป็นเลดมียาปูจีเนจ้าช่วยต่อเมนเดมีเฮเลนจ้าแกสเตเน่ฟาริโดอาจารย์นี่ก็พยอบยาเรนิมังอาร์ตุติเจเน่จังยาจะเชื่อกูมันยอมเลเมตียาเอ็ดว่าเซเทมาจีเน่ตัวลีโร่เลยจ้าพี่แกสเตเน่ฟาริโดนี่ยังก็เป็นเลดมียาปูจีเน่กูยอเฮลิโอวาเตเฮเลนารียูตัวจาราปนอเฮาเดเฮเลนเซียช่วยต่อวายูตัวจาราแล้วดอกเปลือกเชื่อตัวจาราเลยฮอลูนี่ยังก็ตัวกูตัดไปแล้ว เฮเลนเลยไปมาสวยทารีสวยตอนนี้สวยแต่ตาวายอยู่ทับยี่ตัวจาราไปเลยทับยี่ตัวว่าเป็นเลดมียาปูจีน่าสิลายเต็มโอวาช่วยตัวจาราบอลีเฮาล่ะเฮาเดตัวว่าอาจารย์ธรรมารีพี่ปองยารีถ้าเจ้าไม่รู้เต็มโอวาธรรมารีอยู่ไปแล้วทับยี่ตัวจาราบอเอ้ยน่าจะพามาดูยาเราเต็มเรื่องเลยมันจาเราเลยจะใช้ธรรมยาเอาไม่ยาวไหมรู้ตัวตัวเรื่องแกสเตเน่ฟาบริโอเนียวจังยอขมยาเปล่าติดเลยขมยารู้ว่าส่งเท่าไหร่ละมาเข้าเป้าเต็มโอตารีบาบีเสวยจารา
company to Kua, Aya, a little Mari Lura of Yotan Jarabi. Delabiopia, Jesu de Mari. Delubioga ni manga, do ye etema attentatari, waiting at a togo toe, Alawisuri a posi la tego tebilaya, Dandone Zinia. Yuta Yuba, Genoa Sidane Biaba. Akulo Bia Jesu de Mari, Tata Aetia Bioyaume.
เดี๋ยวบ้าแต่ชาวโมบูขมยาโรลูเบลูตาตมาเนียวกูเซเวนซานีเอตุยชีเดตัวเราจ้างกูไล่ไปยังสงสารในจาระประตูเลสระขมยาติดละไอ้ยาเล่เป็นยังบูอะคุมาเยาลาระอันนี้ตมีเดียวกะเขาจ้างลาเรปองยาเอลีตัวเราคู่ที่มาชีติดละชิโอเมโรเทนาเวจะเห็นเลนิตัวเกเรอีมาประตูนี้ตเลยแต่ยังชาวโลประตูมามันนิเวมูเอรีนายาวเดตุไรช่วยต่อจิโอเลเวมาสวยท่าตัวลานี่จะเดเฮลิงอุดด้วยจาเรลี ฉันเอาตัวเจ้าหลงแล้วอยู่ปีบาลาเจริญได้ตัวหนูอยู่ปารีสวมบ้ามามีอย่างมาช่วยเอเมจิอาไอ้เนี่ยช่วยตัวมันจะมีเฮลินในตัวเกเรเอเมลีนี่มาเลยแบบนี้เลยไหมที่จะน่ารีดเลี้ยงยาเรด้วยเสียเทมาเนี่ยสวาเจเนตัวลีดีบาลมเลยสิ่งเฮลินนี่ได้เอ็มบากูตัวจี้อาพี่ป้ามาละเตยเช่าเดี๋ยวพูดพิจารณาเตยเนี่ยตัวเราเอเป็นอยู่เล่าแต่ละวาระบ่กูจะสวาจังลูละเสียปานี่เอาไว้มาเจ้าป้าว จะลงในนิยาวตาอภูจีนิยมยาตัวเรนแลนได้ช่างลาเกจจากลีโรเร่อาจจะงานนิยมไม่ใช่งูจราจีบีก้องเกมาลายามาชิบาจีถ้าเจ้านิยายมาอามอยู่ตัวชินีแล้วนิยาวตาสกัดพยนต์เย็นเนตรีเจสวาทาบีแกนเซเนตมันนิมุยเจ้าชายยาทายเตมอร์ตุกาลุยบีแกนเซมาเลนชอบในจาระโฮโพจีพยนต์ตัวบังสวยเนาะจันนารูปีเฮลินเนปัตเตเตเจ้าเหนียวเซเวนซาบีโรไล่ส่งสันนิเดนับได้ทุกเพลชินีเป็นเมโน ใช่มาบ่เฮลินเนปัตเตเตอาจารย์เนี่ยเป็นเพื่อนกันมาเลยตัวเนี่ยสั่นเลยเป็นเลยที่ไม่พูดจีเนจ้าลูกตาตมาเนี่ยเจ้าน่าไปรอช่วยมือเต็ดตามือเต็ดตาลีปาตัวเร่มาดูเรื่องเต็มหัวเจ้าหนิบ้าอันนี้ให้สิ่งเราบอกกูจะใช่เซเวนซาเซียไปเนาะพามาเซปุ่มหนิบ้านี่ใช่มาที่แท้เซเวนซาเซียก้าวหน้ารีอันนี้ให้ช่วยหน่อยมาดีเลยเปียบยองสูสูเนี่ยช่างลายาขนาดจ้ามาอสมบ้ามาชินีเดเอเมจิตลงชีเนียกูช่างลายจ้าลีโรเร่ เอรินี่อาเป็กูยาวโดมีเอาลงมาไม่ช่วยเลยด้วยมองไม่เห็นเลยบีนี่มองอ่ะช่วยกูมาตอนที่เป็นเนี่ยมองยังจะเนี่ยมาเยอะเช่นนี้กูจีฮัดีละเอ็งอาเป็นเนี่ยเป็กูมีนามุทาบีแกเนี่ยมันนิมุนิยามาแต่เป็นจีเดเป็นชีเดเอริเตเป็มาเจ้าเนี่ยสวยทารีไม่แต่เด็กคู่กูเจ้าสวากาเอียนซาดีละเสียหัวเตเป็มาพาลีลูดิอาโกเลบิอาเนี่ยเจ้าเนี่ยสวยทารีเฮลิเมพิมาโปอันเลวิพยาบงยาสวยเนาะถ้าอาซาบิวราเราไปเชื่อมาโปเนาะ เด็กเป็นมาด้วยล่างคู่สวยทารีอย่างการอ๋อลีเดมาหูยันดีเอ็มเชนีลีโรเร่แต่ว่าเอริยาวก็ยังไม่ใส่ใจเองบอกว่ากูชอบตัวจะกลับไปในจาวารีประมาณร้อยตัวเย่แต่ส่งเดียวยังนี้ลุ้นเทมิดาถ้าจะเอาเชนีกูจีโอเล่มาทูจาวารีเอ้าเจ้าในยาวตาเชิดตาลงเน่เอริแคนชิยาวชอบตัวจารีเร่แล้วยาวเด็กขามามีเอาทันีเด็กแค่ตะคูดึงเอาช่างปีอยู่จีไรด้าอดเรามาหนีอะไรเนียงกวนเจ้าในยาวตาเอาตัวจารีโรเร่ เดียวมีนาเดียวจีไรจารีอาแค่ไหนมามีเอามาไม่ชินีดีกระเด็นบอมารออันยูตมีเดียวชินีลาอาแต่ต้องใส่ปวงเจนเวคันชินีบีกูลองกูเดชโซซาจ้าตัวเดียวเพียบีปาร์ลอร์เรียกว่าเอ็นจิโกเวทากาอาแค่บ้าว่าไปกูจอบีบีเอเนจนาเพียบีอาลาวีพยองไลเซงาเอริเอมาลูตัวมาชิเบเนตเซตาชิเอลูพยองเรอาคูอันยูตมีเดียวชินีบาลาเอมาพยองเวลามิลิตลาดามามโฮเตย์เช่าเนียลามาพยองจะตัวว่าจี ที่ใครมาเปลี่ยนประมาณสักการ์ดเดียวแต่เนี่ยเช่นแต่เช้ากูจ้าเรด้วยในยามเช้าเราเอาไปยืดเรื่องกูเหมือนกับพี่รอในจ้าเรด้วยขณะจ้าเราเอ็มเอากูลุ้นยาวตลาดจ้าเราแต่ต้องใจจ่อเยี่ยแค่นาชีทีเร่ลุยเนียพี่ไปรีดเร่เอามาเยี่ยเทมาเช่นเอกูจีนี่เดนี่มาเยี่ยสิเทมาสวีสวาพี่ตัวเราเอริเอ็มยูตมีเงินอากูจะนิยามมาดูเก็บบุหรี่ลุ้นเทนด้วยเส้นสายจี้ยาน้ำมาตรียาเร่ ใครล่ะมาเป็นเลยเดียวเนี่ยด้วยกันเลยแต่เสียแต่โมบมาอันยูตมีเดียวมีนาเนี่ยย้าสวัสดูนี่เดียวจังนะเว้ยเจน่ามาเกรงว่ามาไทยนี่เดียวอันยูตมีเลบีมามีเอาเนี่ยยังเล่นนี่เดียวยังวิ่งถูดมีอยู่กูเล่นไปยอมมีอะไรช่วยตอบมันจะมีเฮลี่เดี๋ยวจะสาบว่ากันนี่เป็นเลยเดียวผู้จีเนี่ยเต็มไปแข่งกีฬาด้วยอะคุณรู้ความอยู่ยังนี่เดียวเฮลี่ตาเพียบไปเลยเดียวเลยแค่ไหนก็ลุ้นอย่างเวลาเลยค่ะตัวมันยังนามาเจน่าตัวแห่งชีเดีย
ထလို့ပြောတယောက်ကမနေမွေမှာထိုင်ကက်စတန်ဆိုသူကသူမနေကိုသွားကပွေဖက်လိုက်လီတော်တယ်ပြင်းထန်တဲ့မိုးချုံတန်ကြီးပေါ်ထလာပြီးတော့မရှိမနာမှာပဲလေပြင်းတိုက်ခတ်တန်တွေပေါ်လာတော့ဒေတန်တွေကြောင့်နေမောင်ကဗရင်ဘောက်ကပြင်ဘက်ကိုလှမ်းကြည့်လိုက်တယ်အပြင်ဘက်မှာစောစောအခြေအနေမျိုးမဟုတ်တော့ဘဲနဲ့လေပြင်းမုန်တိုင်းတွေတိုက်ခတ်လာသေးပြီမိုးမောင်ကြတာမိုးတီမိုးပေါက်တွေရွာချလာပြီ ပင်လေပြင်ဘက်ကနေလိုင်လုံးတက်လာတဲ့တွင်ကန်းကြီးကိုလိုင်လုံးကြီးတွေတဝုံနဲ့လမ်းရောက်ရိုက်ခတ်တဲ့နေရောပါကြားလာရပြီတော့တယ်ဒေချင်းနေကြောင့်နေမောင်မှာတင်မောတွေ့စိတ်ပူသွားမိတယ်ဒါပေမဲ့မတတ်နိုင်တော့ပါဘူးပန်ဝဲကျဲမှာဖြစ်ပြနေတဲ့အခြေအနေတို့ကတတိပြုမိရမတူကြတော့ပါဘူးဒေခိုင်မှာပဲအပြင်ဘက်မှာပိတ်ထားတဲ့တကားမှာဝုံးနဲ့ပွင့်သွားလိတော့တယ်နေမောင်ကလေပြင်းတိုက်တဲ့အတွက်ပွ
ဒီနေ့ကအခန်းတွင်ရနေတိတ်ချကိုအချိန်နှင့်သဘောပေါက်သွားရတဲ့အတွက်ခါမှထိုးထားတဲ့ထောက်ထောက်ကိုင်းကအခန်းရှိအောင်တွားလိုက်တယ်။တွေ့ရင်အခန်းပါကိုရောက်တော့မြင်တဲ့ခါမှာတော့အခန်းထဲရောက်နေသူနှစ်ယောက်မှာခုခံတိုက်ခိုက်ရမယ်မကြိုးစားကြတော့ဘဲပြင်ပောက်ကနေဆင်းပြေးကြလိမ့်တော်ရယ်။ခွေးမိကကြီးအောင်ဆုတ်တယ်လို့ဖောက်ပြန်ချင်တဲ့မိမိယုတ်။ငါပြန်လာတော့မှနေ့ကိုတက်မယ်။ဒီလိုပြောဆိ
bari. Adan jari ka, dga ba wama lu ni ap yang wen la li de. So soa akane yang ni jari, gas de ne, fabriu ta pipi li do de. Ni yang salo, mu yi ri su shen ni di ta ma ka bi, gu ri bo ma, tu ri son bi la bi. Teru no akane pi yang la ro, bin li a dan do pi to ra. Huh? Shen o ba ma pi tao la, tu yo? Ni yang za nga ru ta pi ke bi. To ma di ye shen, tu ta ata shen ni di, zama u la ta ma. Sipum ni ba ne, tu ma ta le nga ru ni yao ka, mi u ta pi ke ma mi. Helium yang lom piutu hari, Lunia ka anau yang labi, tuma aku lebih nyepiran telai jari dore. Eri cima abian bama, muli re seza piuni bi, Lunia ka tuma ye lebih ngu, zone cina bianau, eshi ma shi ye tepe ma, telan suetalai li dore. Tuma ye lebih ma suetare suetone, edinia ma tenzi tare suetetawa yusang bi, abian ngu piantra tua li de. Nau to cini riga pungma daim piantra tua ra. Akan dwe ma le miyama shiro ma zi, Erika jama ni yau da abiengu biantrat la jari. Belu pjeta le siya. Aku rong le chini ya so soa jano yau lai day ma vila. Hau de, shui to mendami helene demyabu jina du ti toa ke jara ato javi. Duru ti re chini ya so soa lube muda li biene jani e chini uve. Eo siya beno, japye so soa miyani ya raria dike mo pupo. Diye chao ni bai suma gu zo soa piasa ka piya ni lumya teni lula. So soa jano lumya lai de luli yau zlo lulo ka mam shi jaro ba u. Nyasi ne mye lo ta yon waari, adon o tūsa ne pjepjep di bè no. Lo ka ma, tūsa ne zang yari amyā zi shi niya bè. Ako janaru yang niye niya li, mēsā drīgan ne niya suro, jalo pjepjep miuri ne duyara, ba miya sanau ma le gu zon zwa yi. Houta ho baari, jalo niya miuri ma, jalo pjepjep di ne duyara sanau ma sa ma u. Sama pu ba ne, nao te tūsa san jere pjepjep di ne, amyā yi duya o ma vè li. Ke, jalo diya yi zina ba bi, nao ma takao lao tala ji ba o me, ako ro achin tim shiro bian za ya ao. Jalo piyo bi nao ni yao ta a piyengu piyan trai ke zang li do re. Ni mao no pwe re, he di zemyo li gu yang la za re iwe zan ma, Madrid de mo nao gu, qin ya gao bi, de lo za sha yin ne yang la zan na piya bi re. Eri zemyo li gu yao ke piye nao, tarong za a lewi ne dwi ke piye nao, di zan ne chan le dron miyao di ki ya bi. Dron ni ne, nao de se, da du gao zemgu doan yan dwe iwe ta li de. Ni mao ma, he li ni doan ke re ingu, da kao yao ke piye do le, si te ma ma zi na di ba zi. Nadakao twa ji lu di di, tu to, ni chen twa buro a sima bi, da chao lu ji di di nya chen ma, nao ta twa yin bian sen li do di. Eri en shi di ni ya ni mani muiu yao di ka, a chen ni gu lan ji lai di, me mao ni di en ni ma, miyong lu lu di lai di. En yi ite gu, lan na pa gu nai, en ba wa gu shao la di, a ba wa gu yao bi a chen ni ji ro, miyong mu miya ro bi, da en long di si nyin ta ni bi, da chao da ka cha gu zong po lai di, si yong si tai da ka na cha ka, a lue di gu bin bian twa li do di. Daka pwen dwa biro, miyao ne to jiro, e ne ma ba ma ma duya ba zi. Ache ni ma li, dey say ni de dwa, daka na cha go bian si lai bi, he le ni dwa ke re akhe shiya ba go, shao la ke lai li do re. To cha re miyeng gwen ni o duya ba bi, aku eri akhe ba wa go yao do, miyao no miya ba zi. Akhe le niya ma cha ta re gala taing po ma ro, lu diyao tai ni da. Eri tu ma amyu da mi diyao. Le ne de mi ne ma turo be ne lan biro biyo lai de. Me ma tu li.
ตัวเบ้าก็จะไปทานในเรื่องมิวตมิยาตุเชียเบ้าก็จะพิจิตรลาบิโรจีเดนิมามาไม่มีอะไรเนี่ยเหมือนกันจ้ะยาส่วนเอาตัวจ้าเอริมิวตมิมาตัวมีอะไรทาร์ดลมิวตัวเทนทาร์ดลูช่วยตอบมิวตมิเฮลิมาฮอบาจีเลเวมาเลยช่วยตอบมิชิบีอัตนาเซจ่ออยู่แค่นาชิเดบีอัตนาพิพิวเน่เนน่ากาช่วยได้สนิทยานามิวดาบีอันนี้ยังพามิชิเน่พามิเอเกติมาตั้งแต่แรกเทตาเฮชิบารี จะเป็นงูน่ากูตัดเด็ดพี่ได้ไหมน่ารับมาสีทามิสุยเนาะนั่นน่ะมาปูบีรอปอลเลนี่เดย์แม่ประตูเลยเชี่ยวประตูเลยงาขี้ด้อยเตะเดียวป่าวเว้ยขี้ด้อยเตะเดียวกะแต่เสียเจ้าได้เดี๋ยวเอ็มยูเอเชมดอมาเดียวเทล้าวันนารอเชจูเสียไปเนาะเนี่ยประตูเลยฉันไม่เอียนเปียวปลาเลยงากะเนี่ยมาเปียลาระนั่นไม่ใช่นิมาอ่ะคุณรู้ดีอะไรวันตาบาร์เลยฉันไม่เอาจะมาตีบาร์เลย เมื่อเป็นเรื่องมาเปลี่ยนเรื่องไม่ได้แต่มาแสดงออกสงสารไล่ชาในตัวมหัศลนั่นหมายเสียฉันเอาในจมารัวลงเงินจุริสุรอไม่มีอะไรไม่ได้คุยลงสงที่อาราวันตาบารีจมานั้นมีอาเคมีจาวาจะทำให้พี่เสียวสาวสาวไม่เปลี่ยนเรื่องมางานไม่เอาตีนี่สุราเปลือตีนี่อะไรไม่ได้งานนี้คุ้มมาตีจ้าด้วยจาราโมฟุลาจ้าเราไม่สามารถเป็นเรื่องเปลี่ยนบ่มาเมียนี่ยืนหน้าใต้ดินอากุไล่ชาในเจเน่ไอ้ลูไล่ชาในใจตัวเจนสุรอจะรู้เหตุที่ไหนนะพ่อ นับไปแล้วฉันนั้นไม่เนี่ยฉันยังเอาเงินมุทรนี่อยู่เลยอาเชนเจนสุรจานี่อาราบอลีอาคุมาลูเจนตัวบุ้ยสวิเมฉันนั้นไม่เอาจ้าบุราโรจ้าบาบีอาคุโรตัวยาราวันตาบารีงานเล่เมนูจ้าตีแต่ตัวตีทาบีบาบีอาคุโรตัวยาราวันตาบารีคนนี้มาในตัวเรามาจะขายให้เพื่อนมาเลยแต่ชาวโมบ่าวเชื่อจะมาอุลียาตอนเลี้ยวตีเลยอาคุโรตัวยาราสุรตีเอ็ดตัวตีวันตาบาบีแต่จ้าจะมาลูเต็มเอาลาบุเพื่อจะมาเลยไม่อุลียาเนี่ยไม่เอาประตูเลย อุ้ยลาจ้าลูกคอรีก็ไม่เลยด้วยชาลาบอืมเปียโนมลูลาดิวลาลาเต้าเราจะชอบไปบูลารามฮอบูลาเขาเดลีทำไมไม่กูยังยังได้ตัวชินิมาร์เพื่อพิจารณาเลยจะมาดูว่าเดลูตัวเราไม่ได้ถึงมาอูเพราะว่าดูเช่นจะหนีไปอาจจะดูการด้วยเราไม่กล้ามูลาต้องเรากล้ามาเลยทำไมเพื่อนไม่ถึงมาอูอืมพัฟเฟิลเลยมาดีนี้เดียวเท่าไรอยู่จ้ากะลูนี่ด้วยว่ามาฮอบูวันนี้ด้วยจันลูลาเกล้าทำไมเพื่อนไหนมาฮอบูบ้าอูบ้าจังเลย แต่เสียดีเรื่องวันนี้เนี่ยได้เสียหนี้แต่เดี๋ยวนี้ยามอยู่มาดูยาระลูเอ็มยานี่ตรวมลาจาราอุลีเชื่อแต่เสียเรื่องมาเจ้าพูดละแต่เสียว่าเจ้าเสียมลูบ่าวถ้าเจ้าแต่เสียตัวมารีอยู่ละจะกูจะกลายชาเนียบ่จะแกเราอัตมิชิโอเรวันนี้เนี่ยพามาเจ้าเสียมาเก้ามาวอัตชินีเดียลูริยาตาปูบีว่าเจ้าเสียเก้าหน้าบ่จะลูบีอันบีอาแค่ในการหนีเปลี่ยนทรายเปลี่ยนอ๋อเคมีจ้าวันนี้มาทารีเดย์เช่นจะมาลูเต็มเอาลาเมมลาลาเกว่าเมย์ไปเช
ชินากาอาจารย์จีเดเต็มอบมาเลยเข้มมีกระยานรีอสองเลนตัดเส้นทางเลยเอเรียนกาเต็มอบไปสานในตัวเราอุติบาจอสุเรตุอุติบาจอมาจะเป็นตัวบาตุที่อาพิบีตัวอาตั้งอาเซจอยู่แค่นาชิตีบีเป็นเลยเอาเยรนาชาพุยกอมิตรคุกุทุรังทารีตุ อุติบาจอกาเป็นเลยเอาเยรนาชาพุยลงงานนี้จีบว่าชนะลาดูเพียบีเอริลงงานอุโรยี่เพียตัวอุเวลาจอกาอุซีปิรังโลกัยสามัญในจนาเพียบีเคมีจวารออุติบาจอยตาตมีมีสวารียามาจะอุเพียบีอุติบาจอมาสนิทต้องยาวชิยาลักเอาโนมาอุยทาร์ตาตมีวิเดมาจะอุเพียบีเคมีจอยมีเกมาจะเป็นลมิวเพียบีตัวมากระอัตนาสังงานในอีเวคันชิปิรังช่วยทอมอตุจะอุเพียตอนเลยไซการ์โรนุนุเนเนมาฮอบาจี สามูไรเซตเดียวเนี่ยจัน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 โลกไก่สองยอดดาวเนตตาตบจารีดูดาจ้าอุลีเพียตัวอุเวลาจอนในละดุยกาเอริลงงานกูอุซิโลกไก่ในจนาเพียบีดีตัวมหาอาจารย์ไข่จวนจึงยงตามกาตั้งแต่เปลี่ยนเล็บเช้าเนี่ยตัวมาจวนจึงส่งลันนามาเป่าดังเอลิริโกอต้องพิจารณาเพียบีดีช่างละมาแค่เชียบีร้องอพยพชนจะได้เป่าดังเอลิริโกจะไปในตรงลีจังเปลี่ยนไหนเนี่ยไอ้ลูกเพียตัวเลยจะมาการรอมาเลยว่าจี ถ้าเจ้าจะยงยาวจารีกาเคมีเจ้ากูตัวมิสังเวนจาวาจีเช่นกันเต็มอบมาลูนัสเซแคปาลาบีตัวมาพาวิอันยูตมีนิยาวตาปารีที่เอากาตัวมาจะอพอพยาไลนัยดูจอนูกูเพียบีดีจอนูกูว่าอัตลิเซจอกันนาชิตีปิโรอากูยาเรตุเลพเชตีนิมังะเคมีจอนเนอเชนเชปิโลทารีด้วยเจ้าเนนิบายเชลังมาไซแกมโพจเดตัวเนดูจงซานเนจงสนุบาคอทารีต้องยาวสลงะอัจจุเอจุเนตันนาตลาสิโอเทปิโรยูตัวจารัง ยันในบ้านเชิงเพื่อเดทว่าสิ่งการจะไหวมาหรือตัวลูลาเรเน่โชว์ทรีนี่ดีตัวนี้พลูจุยปีรอพลูสัตว์ตัวยาลิสยาใช้ได้หนังมาเลื่อนเจริญเนียงว่ายาก้า
เฮลีนี่แกได้เอ็นยี่ปากกูตัวเองเนี่ยด้วยจาราไปเลยเสียเนี่ยตัวเนี่ยอาจารย์ดูเจนี่พี่นี่จาร์อ๋อเอ็นยี่มาด้วยจาราไม่ใช่หมาวทำไมไม่อนุทมีเดียวนี่เนี่ยอะคุณลูกเป็นเลขีดีมาชาวจารีเนี่ยจะดูยี่ดูลงเวเนี่ยตัวยาตัดยาหรอไม่คิดแล้วเนาะนั่นไม่ใช่ประตูเลยเสียเคมีจ๋อนั่นไม่แน่ลุงเนี่ยเราไล่ไม่ปองไหมหัวยาวตัวด้วยจาร์มาบ่เลยสกัดจะเบียวเบียวเนี่ยต้องยาวตาเช้าเขียะใส่กันจะนี่ยาวยาวจ๋อแกเ
อุ้ยน่าจะว่าเสียงเล่นตะลึกตัวเองเนี่ยในยามมาเปลี่ยนชาท่าไล่ไปอ่ะเปลี่ยนเลยดิอ่ะคุณลองยามมาลุ้มยูด้วยไปอ่ะไม่สวยพี่อะไรวันตาบาร์เลยลูกเจ้าตาอ่ะคุณมาดูบูชาไปไหมเสียงนิมังเย่ตะเดียวรอจ้าไม่เนี่ยจ้าบาร์เลยแล้วงั้นดูรีสอร์ทเราไปที่จ้ามาบ่อ่ะคุณลองงั้นดูเจนด้วยจ้าเราวันตาจะกลับมาเลยน้าไปอ่ะเดียวเนี่ยเดียวอ่ะตีเจนไปเลยอ่ะดูบูวังลูกจ้าไม่สวยเนาะปูไปอ่ะจูชิเมทุชมาเลยจะ
ตอนนี้ด้วยเจเนจังเลยที่พี่อาศัยเนาะแต่ชาวโมบ่าวเสียงเราคุณเลยสิอุดิลงในเราอยากเดียวตีจันลูกบ่าแต่ชาวโมบ่าวพี่อาศัยเดี๋ยวมาตรวจตัวมอสาวคุยบุเบลีแต่เราสวยเนาะได้ใส่ใส่สตูดิโอไปเจ้าตัวใหญ่ยืนจะเชียร์จูนี่ละจะเราพูดมาเรื่องที่อาศัยเนาะเจ้าตัวน่ะพูดอุดบุบบ้างใจมากามุลาอาทิตย์เช่นไปเราพูดพี่ว่าพี่ส่งหน้าบ่กามาเลยดีใจเจ้าจันลูกไปกันเลยกามาเลย วันต่อเช้าไปบ่เก๋สายตอนนี้เดี๋ยวเนี่ยเดี๋ยวติดธารจันนี่ไปเลยจ้าเอาเจ้าตัวไปกับติดธารอัชชาเลยเดี๋ยวเอี่ยนเปียบยาวามีจะรู้สักสามปีเนาะตัวติดธารอัชชาดีก็เปียบยาวไหลเรื่อยๆเต็มอกรมเนี่ยเจ้าตัวกรมเนี่ยสะดวกไปรักกูนี่เจ้านะเปียบนี่เลยตัวเย่เต็มอกชอบคุยปีบุปผลีจะเกี่ยวกับเปียชาด้วยกันไหมส่วนใหญ่เต็มอกประมาณปารีสิบเอ็ดวันกูไปเมลุเลี้ยบยูเร่เดี๋ยวที่บ้านก็เล็กแข็งกันละมาเข้ามาอู้ตัวเต็มอกเปียบ
ดีเจ้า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 เ
ထရိုဆန်းဆန်းဆိုသလိုပဲပြန်ပေါ်လာတယ်။မက်ဒရစ်တန်မော့ကစပိန်ရနေပြီးထောင်900လေးစတန်ကုန်နဲ့အီပီလာတောင်ရံမြန်မာတက္ကရဲ့ထောင်300တန်ကုန်ဒဂုလာဆန်တောင်ရံပုဒုံနေမှာစထွက်ခဲ့တာ။နောက်တော့မိစာဒရီကန်နန်မိထဲမှာပျောက်သွားခဲ့တာပဲလေ။မှန်ပါတယ်ဗျ။အဲလိုဖြစ်ပြီးတော့ထောင်900လေးစတန်ကုန်နဲ့နိုဝင်ဘာလတောင်ရံနေ့မြန်မာတက္ကရဲ့တစားမုံလာဆန်နဲ့ရဲ့ပုဒုံနေမှာတင်မော့ကုမ
ကျောင်းမှာကျွေးရိုင်းနွားရိုင်းနဲ့တောင်းဝက်တီပေါ်ပါတယ်။နောက်တော့အဲ့ဒီကျောင်းမှာကိုစပေးကြောင်ပြလာတဲ့လူတစုလာရောက်ပြီးတော့နေထိုင်နေ။ခေါင်းဆောင်ကဂျင်းနဲ့ဆိုတဲ့လူကြီးတရားစိတ်ဝင်စားစရာပါပဲ။ ကျောင်းရဲ့ထူးခြားချက်ကဂျင်းနဲ့တို့မနေခင်ကတခြားတဲမွားလူတွေကျောင်းမကိုရောက်ရင်မနီးရတဲ့အန်ဒီတစ်ခုကြောင့်တေးကျေးပျက်စီးခဲ့ကြရတယ်။ဘလို့အန်ဒီမျိုးလေအဲ့ဒီကျောင်းကိုမရောက်သေးတော့ဘလို့အန်ဒီမျိုးဖြစ်မလဲဆိုတာမသိရသေးဘူး။တကယ်လို့ခမည်းကိုယ်တိုင်ရောက်သွားတဲ့အခါတွေ့ရနိုင်တာပေါ့။ဆက်ပြောပြပါဦး။လေမိုးပြင်းထန်တဲ့အချိန်တွေမှာတာတူကကျောင်းကဝင်သားလို့အစဉ်ပြေတဲ့ကျောင်းတ
จีน่าดูแลจอมอยู่ซาร์โรมันมีอะไรอันนี้กังวลเล็กๆนี่แต่ช่วงที่จ้าเร่นับไปน่ะตัวเราลาบีร์มันเอาเสียดูเสียหนี้มาง่ะที่จะเดือบลุติเนียเลยจะน่ากลัวเอริจงเต็มหน้าอย่างผู้บาร์เร่จอมอเราไม่จะเข้าบ้าวโอ้ด่าจังติงนี่เอาจีน่าดูว่าจ้าดูการจอมอก็ยังซาร์ก้าจอมอมาชีเร่จะยังน้อยยังเนี่ยตัวเดียวตัดสายน่าดูปวยตาอยู่มีเกี่ยวเนี่ย
中国要来的毛大瑞啊，谁敢骗你为啥家啊？而且没打给你，不给你留口罩的，走路来招呼吧的。老多今年个戴帽的生意大比也难嘛，本来的苗不都要骗那个伢子哩，都是些戴帽啊，没出八百。好的，阿弟家八百，是阿尼毛阿哩，走路对的路位，这种苗对他阿哩。这片，老板今年个，今年是的黑林树的比较少，没得五年伢个比，水母苗苗比他给的。老多，林木的今天的伢的伢嘛，黑林要今年把地段给的是啦，是阿尼毛对他比他骗嘛不？地段的老多对他比八百。这片德毛妈妈把大人睡得当为的大人不要大被留成了。张若的地产产地下地板屋没啥追赶大主干中国要来的时候真的要马上去奶奶为零。走到来的路位有啥他家把人只要西安的猫奶奶走到橄榄脑都不这么走地边是。真的三三不用会当然的带面猫没脑也都一片比方没。真的是看外国等比较便宜便利的人可以走啊都有东亚国德毛公伯伯的要来不比的。山奶奶，怎么你也不往别个楼楼买楼了，让来他办呢？马路走咋几把没？山奶奶，怎么你来这多买水呢？土山奶奶也得去靠大边买。别尼阿娘嘞，表白哦！买这怎么别尼阿妈事业上表白奶奶露西有不？谁问啥事阿别呢？都要办嘞。盼龙这边阿咋米好嘞都不？都阿提这么嘛事业，他别买路然后让我好别有嘞。你阿多不得啦？怎么我这靠那靠也不办嘞？没来不比买水呢，多怎么嘞？阿拉阿荣深夜皮包马尾木地亚尾哩，深夜怎么我们来对没输赢？怎么果然都是你要来补皮包没？高米哩，别让端餐来打表来吧，来对我送片皮皮啦。突然偷偷变个表老板呢，靠你变来里头人。高米哩，别输赢，明天你来办车辆嘛，啥东西嘛送咋表？怎么你要被端餐阿婆？你忙碌东要狗，回来干啥狗变补皮哩哩？阿车嘛牛弯车我要你皮。老邓，你来办车嘛咯？开门找你对比，多么快呀！那过来多嘞？时间到外嘛时，自家的生意阿样比较多，咋整啊？撇比的，自家爸妈过要多，阿上这样来对呀嘞？把给上十六万嘞？是阿妈在农村来对整了吧？今嘛看哪里上比吧？看哪家老变出来比？哪家你来开？这路口多来对来多咋呀？看谁比家他的，看的看谁过要多咋来着嘞？是阿妈一天嘛十八嘞？问多吧？这路标比较变出来大里了嘞，大早你要到看谁狗陪，阿专门问大家嘞，阿专干嘛咯？阿当临时做一位看谁的，阿没得没得乌个太难了，太咋吧？吃土嘞么好，那他他为大嘞么好咋办呢？你要准备阿专都要拉网操作，阿一次嘞给啥的口事业路会吃嘛耶？好吧嘞，把账对在哪里？本来的嘛表里的，对毛的先账对在哪吧？自家么表单么出来陪你念念比吧？我表来的么子么哩？三月的月呢，这老么子也没差别吧？这老买来转你毛啊？现在差别他的三月的月呢，看来的长牛油，现在谁买差他来的？看那家肉，啊，张面是阿妈在闹事的家，这老爷买了狗杀点肉里边，差他的一锅天嘛一锅，苏苏塞塞进来在那撇皮哩。啊，等家来看嘛，啊，张面是阿妈在闹事的长安哩，自家等你出包那边，你毛哩，都买表的么子个老奶牛，这老么子对对差差也没差哩。都嘛表人张亚瑞的嘛，做那美瑞，可以买一挂微瑞，乐地主、浪子主、三亚瑞让弟弟家家把人。奶奶对着呢，对毛表哥阿对亚瑞，对毛那边买砖路一摊啦。把米线是的哩，怎么把张呢不代表对着哪里瑞米着路？个人个人给啥水呢？得三度都要赔十年阿没。这路表人转你毛阿，阿来对上呢一边我他当别人，哪一位老家人嘛，可以做嘛一边我变出哪里？都买一面那宝马肉，在那点牧羊牛追伢的，阿爹马肉开米做阿米的，都表人吃掉剩的不咋样啦。表人肉庄里有地咋玩的，好么好多那对傻子马被地下了马包，都那把他表人剩不露成的嘞。都老年人老宝马肉转转木西帮伢的，没下应该要开不拉呗，没下不地马包。嗯，好多好多，都表人们那面玩的，阿咱们好拉呗皮皮。别人来开白皮皮，但妈妈是生一个儿童差不多好难没白皮皮，这路好表你也都认识吗？明明也爱自己的家，但妈妈过一个人家没有，明明大妹奶说了，好表并没都是吗？兄弟们不是别人，不是难母哩。现在来这路别人没有力量不人么啦？啊，这里力量给不把人。这路说个，这力量给的阿张亚人呢，不得不要表表来里头人。今天妈妈爸妈他们表老辈呢，谁敢我变给他里头人？看你做干了，都屋里狗提张的表表不转，你忙着把他把人扛到里，
เดี๋ยวมาบอกยาวดอกอุ้ยลาจอกข้ามาเป็นจุ้ยไปรอบเดียวไล่ดีเสียจะรู้เปล่าแล้วข้ามาด่าแล้วข้ามาเร่จะรู้สวยนอพม่าเปลี่ยวเสียมชีโรบ่าวเปล่าล้มสู้ก็ล้มเนี่ยเลิกพม่ายงจีมุชีอาเกาซงเม่เก๋เสียทำไมแค่เรียนยี่บงจังหัวเลยจีจังยาวเลยเสียอย่างเนี่ยจีไปรอบเปล่าทาร์เรสวยเม่อ้าวจีจังเนี่ยเปล่าจะดีว่าไปเนาะมามาเร่เสียเล่าแล้วข้ายงจีมุชีเรสวยเนาะเจ้าเนี่ยเนี่ยทุเรศทุเรศพม่าเปลี่ยวเสียมชีโรบ
เอ้ยลูกสาวเลยแต่ชาเขาหน้าชาพี่บอกเลยเจ้าตัวอุดีจะกันเลยตาดูการจ้องเชียร์นี่เอาไว้มาเฮาละเฮาไปเจ้าการรอดีจะเข้าเสียวในตัวยาระแต่พี่เราทบจาระไปเสียลูกบ่ฮู้ตัวจ้าจ้วยว่าด้วยจ้องเชียร์ลุงยูเนี่ยและด้วยพี่เราเลวาร์เราอาชีพเสียไว้บ่แต่เพียงจะน้องไปรอคีสัตว์จ่ายกันเลยหรือว่าดาวรีพี่เองเดี๋ยวนี้จะมาไว้คีสัตว์จ่ายกันไหมเนาะดีน่าคีสัตว์จ่ายไม่เนี่ยก็ยินดีไปนิมามเบียงเกลี่ยเลย ตัวเพียงแค่นี้เราเขมิจว่าชุดรู้สั้นๆสกัดข้องอบอยู่ไรดีจ้ามีเสียมาจีบอยู่ไรเด็กสกัดรีอารมณ์แม่ไม่สวยเนาะแต่ก้ามาเวเนาะนิมามงาเราเอริสกัดจีบอยู่ทบมาเบาเด็ดด้วยทุเรศทุเรศพามาพยามเบียวเกลียวบาจีเฉยงาเยื่อไว้เฉยงาอย่างนี้ตัวเดียวเป็นเลยยี่เบียนพอมาเลี้ยงเอาแต่ชูกาแต่ส่วนแต่สัตว์เจนี่ดีเด้ตัวเราชอบคุยนี่เด็ดเต็มมาเป็นเพียบดีนิมามงาเต็มมาด้วยพี่เจ้าจะพาเต็มมากูทะเลปูไรดีเสียมาจุดเต็มมาเบ เจ้าตัวอนาคตไปรอเชนิจิลาออกมาพะโล้ตะโพยาเลยกัจจิจ้าบ้าจะรู้ความเป็นไรยาเชนกาเตมอกาเอริเตมอนิโกเอียงกัตวานลีโรเร่เอริคามาช่องไข่งาอนาอุลาไปรอตัวเองยาวตัวรอเตมอบมาจีเร่เตมูชีเอพิสิริตัวเองตัวเองยูตัวเองมาคาเปอุลาสยามตัวเองเชนิโอจิจาราบ้าจะลองลีมาเตสามิชีเชสันเลดเรลเปเปียโรมาเลยน่าจะใช้กาแมทริดเตมอบมาชีเร่วิญญาณมียาตัวเตมอบว่าพิสิริโอเรเลกูกูเนโรยูกุนเปจามิมิเทมาอู จะลบย้อนไล่มาช่องไข่เลยทบเบาตัวแห่นี้พามาสับปีดอกมาเปลี่ยวรอบาจีจะลงเนี่ยเต็มอบเอาแต่ตัวเรียกมาหรอเนี่ยประตูเลยจะมาเกิดเลจีจังเนี่ยจะบ้ากากาเปลี่ยวไล่ดอกจะพี่จีเนี่ยเลยลาเร่ฮะเนี่ยเฮเลมาเฮาล่ะเฮาเดลี่ช่วยเต็มตาเพื่อมาเลยเต็มอะไรมาไว้ชิอาบ่จะพี่เนี่ยจะไปทารีบีบงายอ๋อเพื่อมาเลยที่ตัวเรียกมาเอริตองเอาไปจังจะมีอะไรเนี่ยล่ะ งาก้าเป็นเลยเดียบเอาจีนายเอ็มยาสุระเนี่ยมันตีอยู่ละทับเพี้ยเดี๋ยวมาบอกมาประตูเรื่อยๆเลยคุณว่างาเดียวเทเวปอ่ะงาดาวน่ามาเปย์เนี่ยเดี๋ยวข้าอยากตามเองช่วยต่อเปย์งารู้เต็มหมดเนี่ยขอตามเองงารอมาเปย์อยู่ในยูเจนลายอยู่เลยตัวเลยเปย์ช่วยต่อเพียวอยู่เปย์ตัวเปียตาลายเนี่ยจะบ้าแค่กันอนามาเชียเทเวเดียวกูจะรู้ตัวอยู่ใครเปย์จะรู้มาอะไรดี เฮลิงาพามาเกี่ยวมาใส่เดฮามุยานีสิกอตเลโกเซมิเนวีพอยงาตัวก็ใส่จีนีลีโรเร่เนลเลเบมาสวยไทยต่อเงาปีนี่เป็นตอนนี้ลายุบาลามันมีอะไรไหมเฮลิงาเล็ดพักการทลายปีแล้วก็พังกันลายปีชีมอมอบอยู่ไรเด็ดยานาจิกะชอมอลาบาร์เด็ดยานากันีเจ้าสียากาวเด็ดยานามิวเชเชนเปียงตัวลีโรเร่จีรามาเชโกยังนี่ตัวเจ้าเล่นเดจานีน่ากูส่งยังยงทัดีไม่อยากรอบาจิ มาเข้าสู่ว่ากันตัวมาสวยขอบีเอาก็คงจะตัวลีโรเร่อามาเยเทมาทลายเรื่องนี้มาเลยชอบเพียงเสียงแบบเช่นนี้เนี่ยนารีเนี่ยที่ยังได้ยังทลายลีโรเร่มาเข้าสู่ว่าเรื่องลูกเบี้ยวสูสูเนี่ยตอนนั้นเนี่ยจะดีนี่มองอะไรอีสิสิจีนี่ละตอนนั้นตอนนี้จะอะไรเสียแต่เสียเต็มอว่าตัวมารอแต่เสียเนี่ยด้วยชาลาพี่มาบ่แต่ยังแต่เสียอยู่ตอนนั้นเนี่ยจะลอยกันละเปียมาเลยตัวเจ้าเด็กจะเสียวินเนี่ยมายามาบ่พาเปียเสียวินเลยเสีย พยายามที่อารมณ์เนี่ยสิ่งนี้พี่ลูกทายพี่สิวินเนี่ยมาตัวไหนมาบ่เสียสิมาอยู่ป่าตาลานี่มองอ่ะเขาเนี่ยพยายามเลยรอเลยนี่มาพี่อยู่พี่เอาได้ค่ะเสียใจตัวเรศอุบะกาโนเนี่ยจุดพี่รอตัวถามมาไม่มีตัวอากาศกวยยานในเนี่ยพี่สิวิโก้ดังอยู่เลยสิเดี๋ยวที่นี่มาเลยไอ้ลูกพี่สิวิปาลาบีปวดอายุปวดรอพี่ไปเองเชื่ออุบะกูด่าเชื่อหน้าเชื่อเนี่ยปวดนอท่าท่าราเชื่ออุบะกูด่ากาท่าโรกูเจ้าอย่าบอกมาเย่อุกามากระทาลีรอเลย ตัวอย่างแค่ไหนมาตามมาเก็บตัวกูว่ามาเลยไปยืดจูรีปาดีเต็มอว่ามาลุดยามามาชิวแต่เสียดีไม่ชีเลยนั่นแหละป้าตัวไอ้ลุงเนี่ยก็มาเก้าสวัยและฉันเนี่ยตีจ้าบีปลุกลงอีกกำเลยเต็มอว่าจะจีอาเม่ฉันตามมาละเฮ้ยมาลุดต้องยาวตามเม่จะมาเล่นอะไรแค่เม่นี่มองสิเทมาเนเน่เอาตัวไอ้เคมีจะมาแต่แม่มิวต้องมีเดียมาเฮ้ยตาเราตีจานีบ้าบีนี่มองนึกว่าต้องยาวเพื่อเดือด เคมีเจ้าเนี่ยดูแต่ชาเนี่ยป้าป้าเลยด้วยสุสุว่างายาวเพื่อตัวเลยเฉยงะยิ้มไว้เฉยงูยาวหนีบีนี่มองงะไม่ใช่เต็มอว่ากูยาวตัวนี้ท้องแสนได้พยาศาสตร์ยาศาสตร์จะช่วยกูขัดจูดูอยู่ส่วนไหนดี
ดูแล้วยศอะไรเด็กค่ะสาวสาวโอดว่าจ้าเนี่ยอะไรแต่หนุ่ยไม่กูยืนเนี่ยเช่นไรตะเกียดตัวเด็กเสียงยิ่งแต่ตัวลีโร่เลยนี่มองโน้ตไปไปเนี่ยยาวดอกอามาเอ็ดเนี่ยมาเย็นนี่เด็กไม่มาเที่ยวกูมาเต็มมาเกวี้ยมีอะไรด้วยนี่มองอ่ะน้ำมาปลาอะไรตัวทากเก็บไปเที่ยวเที่ยวเชิดกูตัวร้องเฮ้ยเลยมาเข้าละเข้าเด็กเชื่อมาดูเลยงาไม่เอากูยืนไปไม่ดูไปเชื่อไม่ดูไปในเอรินี่มาเป็นนี่ปะไปเอากูยืนไปยามาเลย ไม่เอาเตะตัวไปรอวุ่นเหยียบวายยาวในบีไม่เอาจ่าเลยไม่ชีโร่วุ่นเหยียบวายยาวในชาบีทุกทีเต็มมาบอกมาชีจ่ายเลยมาเตะเลยจีเมจุเต็มมาบอกมาชีนี่เดียร์อาลงวุ่นเหยียบหนุ่ยจีบีไปเลยลงมาเลยทีเต็มมาเอาเพียสิไลไม่สวยเนาะเมนูอาลงเริ่มยากขึ้นมาบ่เปรียบเทียบมาเลยจะมาตัดตาลงสู้จังทารีช่วยเด็ดตากะทีเต็มมาบอกมาชีนี่ละเอริตตาตัวมาปูบานีงารู้อยู่ปีเดียวจะคู่กูเลิกปีบานีแต่ตาเพื่อนมาช่วยตัวเพื่อนมาเลย ลูกยามานี่อยู่ตัวใจเลยก็ไม่เลยแต่ไม่เอาไม่เอาจ่าไปทารีมีวงสายกันอยู่เพื่อมาเลยช่วยตัวให้มาสิเลยแต่พี่งาบ้าต่างงาชาพยูบามีไม่มันเอาชาปานีงาไม่ได้ยึดตาปูบีบามีอันนี้เอาไว้บีบามีทีเต็มมาบอกอยากเคลียร์งาเนี่ยตาปูรารีอันนี้เอาไว้ตามยูรีแต่ข้ามามาจ้าบุเตียวเชลล์เป็นแม่สุนทรภพจูบารีจำไม่ได้ทีเต็มมาบอกมาจะมาเจ้าเทนี่รำมาปูแต่ชาตุวิเลชิจ่าทีเดียว ฮัลโหลยามานักเอางาตัวเราไม่มาเรียบเสียอยู่ช่วยคนเป็นแม่ลงมาเช็มูน้องตัวเราจะเสียมลูกบ่าวช่วยตอนนี้ช่วยเด็ดตากะตัวเราเนี่ยไปเนี่ยเสียเลี้ยงพ่อผู้เลี้ยงก็ไม่เลยฉันเล่าในเนี่ยสวยน้องลูกบ่าวฉันรู้พี่อ่ะเอามาในกูวิ่งเอาพี่กูไปตอนลีโร่เลยฉันรู้บารีพี่นี่อะไรเต้จะน่ารีมีอะไรบ่าววันนี้เนี่ยไอ้ลูกไอ้พี่ตาละอืมเข้าใจบารีพี่ตาตาเลี้ยงนี่มองอ่ะตัวที่ลาเรศเลยจะเจอกูเคมีเจ้ากูพี่อ่ะ
ma, tatu ba jongo, tomo swan yaka talibi. Eri jongo yaubiro, demorigo, tento any yaw, saika tabi and out, tomo go daga, a tene go zitari. Lelozero, tomo ma, magu sensory apositi yaw, kangsang lonira. Niwanga, a tenu dore, less ambisi rigo, be like day. Magu sensory apotima, wanta dolidore. Tomo ma ni yedua, daveshiala. Hobari, peo gomile, de gonzari, betula da dali. Mamiare any gumbo, do you let out de gonzabi? Doba, Lurigo dabio, you dora. Kamiawa, do talumiaula. Miau, do mamiauli. Tananetio yadala. Miau, tiza do simiapu. Erizagata, diaminati of dilatari. Tanaro taraga, dinato shironga, eritatoa labio, manashapumala, doa tananeta mopula. Mahopu, taso blulana donali. Nyanetita, nyanetia malaula, malau. Tina Shironga, Dorema demo de singa yari shitari target imala. Mamatiu. Kamyana me betuli. Magu sama. Magu sounds an obiome. Tanorua, Kamyaro doka be amahobau. Now be not so much ye, Kamyaro labi. Doka be needy. Mamiare tatawa gauli. Don't them be pularaba. Kamyaro doka, dishweta. Tomama, be any again gain any abbey. Sasia yabu im hopula. Ain't obiore ka kang yi dali de. Janawa, Tina Nele Drike Bibabi, to Piobialo de Daniel Tiara. Tubamale, Tina Domashiro de Vili. Daza, do ye shri tatari target any out of Piobiaba. Do target any out of Naruto de Tazamatibau. De Tomoma, Dotalazi retari, Takuzi de Bashide. Eric Kubautia, Dotalatalonema, what take Lura Piotan Taburabeli. Any rega, Eric Kutawai Mashide, now be your Tusanale Shide. Below Tusanale. ตักลาจิริยะตุบะตาตุเนียชิปยองไนเนลุเลเปียวจาอิลิปะตุริยะชิปยองนาลิจอเรมาปะตุมามะชิวตุลุลุชิปยองนาอะตองเอออเสียกาวนาเวหอดเดดีจอมมาทูซันออเสียกาวนาริอะมะจิชิเดอะคุลุเปียวปะราเจซุตะมาริจนเราอะเปียงเงมาจอมมาชิเดอะเนริโกชิมบิเกวามิดีนามารอนีมองกาจอนาริปิโลทายลีญาละเนตริโอลีลาจิลีโรเรลีบอนยอดอเคมิจอกา ตุเปียวราริโอရှင်ဘလို့သဘောရလေသူမှန်တိုင်းပြောလိုက်တာပဲလေတပြင်းမမီးရတဲ့အန်ရဲ့ဆိုတာဘာကိုပြောတာလေကိုယ်တိုင်မမီးရသေးတော့ပြောနိုင်သေးဘူးတယောက်ဘယ်လိုလုပ်ကြမလဲသူဘာကောင်လဲဆိုတာမသိရသေးပဲနဲ့တွားမယ်ဆိုရင်တော့သိကြမှာပေါ့တယောက်အဲ့ဒီတက်တော့အရင်တွေ့အောင်ရှားမှာပေါ့ဘယ်မှာရှားမှာလဲငါကိုယ်တိုင်ရှားမှာပေါ့အန်ရဲ့အတော့မြားရဲ့လုပ်ဖယ်နော်အစကရိယာအန်ရဲ့ရှေ့နေအောင်လာကြရမ
ตัวบางกองเลสมาตีออกมาอันไหนย่าไหนเนี่ยนี่แหละท่าช้ามาบ่ไม่อยากเลยเลยกูย่าไม่ลงยาเทนี่แต่ละไอ้ลูกเราไม่เทมาอู้
ทำไมเอาเขาเทียนยันยันหน่อยเจ้าเสียไม่ใช่เปล่ามันมีเอาส่วนน้อยเลยมันมีเอาไปไหมที่ไหนเนี่ยนี่แหละหน่วยใช่ป่ะเลยทีนี้มาไปจมอดับอย่างอะไรล่ะจีมาเสียจะแก้รู้เองเนาะจะมาตระเนจ้าท่าแต่ตามปูปีนอทุสันนี่ดีทะเลเนี่ยแล้วเนี่ยพี่สงูอยู่จ้าปีนอเนจ้าปากแค่ก้าเจ้าตัวมาอะไรแค่ไหมก้าวหน้าบ่ทำไมจะคุยอะไรพี่บ้านอเสียตัวเนี่ยดูยังขมาตั้งแต่ตั้งปูมีสามภาษีเนี่ยป้าจังเลยกูพี่อย่างเดียวว่าตั้งแต่เน
ဒီမှာတော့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 ဒီမှာတော
ลูกเนี่ยปองตะลันดูเร่ตัดออกมาเรื่องกูแล้วไปรอบนี้อาจจะน่าเชื่อไปเองเชียร์แล้วแต่เนี่ยต้องเชียร์ยาแล้วก็เกิดตัวไม่ได้ยับบีแล้วพักก็ตะการตะการงูไก่ทาร่างทุกสัปดาห์จะก้าตัวยังกูวุ่นวายแต่เรื่องนี้อาจจะไม่เชื่อไปเองไอ้ตัววากาตัวเป็นประมาณยังก้าตัวกูแล้วไปรอบนี้เนี่ยชีเร่บางครั้งจีเร่ลูกเนี่ยดูเร่ลูกเราไม่พูตัวกูอายุเนี่ยเท่านี้ละ อนุมิยาลูกพี่มาบอกถ้าจะเลี้ยงยาไหลตัวมันมียาเราเป็นเนี่ยอามาเนี่ยมียาเราพี่ไหนเนี่ยจนตอนเดียวดูข่าวปีนี้ที่ตัววัดพี่ไหนน้าบอกที่ท่าใจนี่มองอ่ะที่ไปไหนเด้ถ้าจะตั้งแต่ถือเต็มใจไหนเด้จะใครมาเป็นจอดูหลานเอตังโอจารีเนี่ยหลานเนี่ยตั้งแต่เนี่ยพี่จารีแต่ใส่เต็มใจมาตั้งแต่หนุ่ยสุญญ์ตัวลีรอเร่ตัวต่อไม่สากังจีกูก็ไม่ใช่มามาจี ตัวกูบอกมาช่วยนี่เลี้ยงชีเนี่ยยาวด้านนี้จีจันนี่ก็มีเนื้อด้วยเปลือกเอาหนึ่งเกิดตัวแต่เพียวเพียวเนี่ยเปลือกจะตัวจ่ายดีเจนี่มีน้องมาเนี่ยลองเปลือกตัวจ่ายแล้วนี่มาเปลือกท่าตะเกิดตัวตั้งแต่เนี่ยเปลือกมีอะไรกูแล้วดูมีใจยาวไปจะเกย์เกย์จะเกย์เกย์เนี่ยภาษาจีกูพี่มาพี่นี่บอกว่าเจ้าเสียกาวลายดีเจนี่ก็มีเนี่ยค่ะเนี่ยจะพักค่ะตั้งแต่กูเปลี่ยนเทปีจอมาเลยท่าเรียนดูดาวเสียทั้งหลายดีตั้งแต่เนี่ยเ
ตัวเทนโดรมาเพียบูด่ากะไม่สากางจีชิยาโกไม่ยอมเข้ามาเป็นด่าจะเลยบีนับเอกอยากตายเลยด้วยด่าเนี่ยเขามีอาเปียโนตัวอากูเร่เป่าด่าเนี่ยเจ็บเนี่ยไม่เที่ยวบาจีไม่สากางจีอาด่าตาตาจีจีเนี่ยเนจ่าบ้าเข้ากูไล่สวยดีเนจ่าตีท่าไม่เชื่อมนามาเป็นน่าจะเช้าเนี่ยถูกตัวรอแต่ได้ใส่ปีโนที่เวนตายเลยด้วยแต่ตาจงต้องจางไปเลยด้วยปัตมาจะเช้าเนี่ยเจ็ดที ไม่สากางจีอาใส่เวนี่ยแต่ตาจงโอ้แต่จอเนี่ยงงจีดีแต่ตาจงนี่อะไรเปลี่ยนมากกว่าที่ดีที่น่ามารอไม่สากางจีมาสู้ๆว่าจะเช่าจอเนี่ยก็เปลี่ยนเปลี่ยนตัวเลยเอริกาจะมาแต่เปลี่ยนชาในจารุรังตากางอีเล่มาติวลูโลโลดเรสันลูลูเบจูตาดกามยาเช่นนี้มาละตัวป้าเจ้าตอนนั้นเนี่ยตอนนี้เขาลุ่มยาอะไรตัวกูว่าช่วยนี่ยาวนี่ยาแต่ไรสักคนนี่ป้าวงยาเลย ดาจังตอนนี้แค่เรื่องน้ำยาดับเช่นไหนนะบ่ดาจังตัวตาจังเนี่ยโทรมาเป่าดูเราเข้าไปเสียอาจารย์อุ้ยลูกตาไปบ้าอย่างตัวละเช่นไหนอารมณ์ตีจ้ามาไปเลยขมยาวันเก็บไปอาเจ้าจุดมาเลยไม่รู้บ้าอย่างเช่นไหนไปจะใช่อากูไปรู้สั่งเราใจกามเลยกูเนี่ยยังสายไม่ยันตัวไปรู้ตัดวันอยู่เลสปาร์ตี้บิสโร่เจเนียไปเลยที่นี่เราเต็มอบยันเซนจามีเราต้องนิมาไปอารมณ์ใจไม่ไปรู้สิ่งเราใจมากามุลา ก็มาเลยทะเลเนี่ยเป็นอะไรกันจังเลยเลยนัดนี้ไม่ได้ไปใช่ไหมเราจะมาแต่ยังเป็นเส้นจ้าเลยเลยสู้ๆบางสังเกตเห็นจะมาแต่ยังจะรู้ว่าเจริญเนี่ยเป็นสิริโกสู้จ้าเป็นเส้นจ้าเลยเลยตัวกูมาจ้องแกอาเพื่อเสียแต่ไล่เดชเลยท่านเจ้าตัวตอนนี้เราถ่ายแล้วเนี่ยตัวเนี่ยได้ลมยาวแต่ตาทำมาหมดเจ้าต้องเนี่ยได้ใครมายามาเอ้าเสียบาบีเจ้าตัวมันยาวเราได้ใครจำเลยแต่ในที่นี้จีบอยู่ได้ใครยามาบ่ยาบ้ามองในน้องยี่อะไรเ
Jangan itu mian dua jalan apa. Jalur biasa sesuai kejalan itu ni. Ha, ni ada mian mahal lah. Hati, jalur soal itu kau ni siapa mahal buat ni no? Belum yang sini mian mesti u. Tadi tawa, ada ngan ni no, cini yang lain ni. Miba suruh tu baca depan tarai ni. Ke, di tarai satu ni lorong sedau. Tidak ada kubau tema we. Saya pi tarai tu, saya kubi ame. Biar ni saya mita rasuah, saya mahu ini tarai mabo. Jalur biasa itu, ni ada way kau lain lagi ya. Atau dengan cerai kubau tu kau cerai itu, Eric kubau tega wenjali lori. Belum senyulai. Terus balat itu asyik beri.
ละเตยเดี๋ยวมาตบ่าวว่าใส่ด้วยสุนีราพี่มาบ่แต่เช่นยังไม่มีอย่างพลุตัดมาอยู่เลยลุงเนี่ยเราปมมันจะได้ดูไหมลุงเราไม่เข้าใจแต่แกลุงลุงเดียวสวยหนามาลุงใส่เปล่าหนีบีน่าจะสักก็ตัวใหญ่กว่ามาแต่ไล่ได้ด้วยเนี่ยทุ่งสันเนี่ยอนุมิวตัดมิวชินีนะตาจังเลี้ยงยาเลยใช่ไหมมันยังไงนะเวลีตอนนั้นเนี่ยพาจังพี่ลุงมียาอะไรตัวก็มาช่วยแต่ไล่แต่ก็สวยงามจะมาบุ ดอกแก่อาสุราแต่ในเราถ่ายแล้วเนี่ยดูยาตัวกูนายเอาด่านเนี่ยเปลี่ยนการถอดตั้งลงมาที่ดาวไปเลยถ้าจังตัวตั้งเนี่ยทุเรามาเป่าเท้าไอ้ดอกเราจำเลยเลี้ยงเชียใช่ไหมที่กูเอามาเนี่ยพี่รอมาเนี่ยจะเอาดอกมาสะตัวเมย์แต่ยายเนี่ยกูที่มาทักเมย์ตัวเราจีบดูเนี่ยเราเลยทักเมย์อะคุณว่าสะตัวพี่รอน่าจะรับบ่ที่น้ามาเขยิสะทักเขยจางลีรอเลยช่วยยายพาลงมาเลยที่เกี่ยวกับพี่รอมีมาพี่พี่มาบ่ไม่เอาจะเป็นพี่พี่มาละ เพียงพวกเราใส่กูทับไปเลยทับไปไม่เป็นเช่นเดียวฮึบาลูเลยจะมาดูเรื่องเขาเปลี่ยนยังจะมาไม่บาลูยาไอ้น้องชาวเปียบุสีเจนิจารีจะมาใส่เหมือนซาเตอุลีถ้าเจ้าจะมีเสียมาเจสียาวดอกเวมีรามาล่ะฉันไม่รู้ที่อะไรไอ้แกแค่มีดาวะไม่ได้เดียวฉันเสียก้าวในสกามิวจ้าวาซิลุสุดทางไปบาลีตุเปียร่ากะใส่เหมือนซาบุรอกามาเลยจะมาเย็นนางเบกะไม่บาสีเซนเปียตุมาฮอบุมันมีอะไรไม่ดูเยตุลุเปียร่าเดลี ไม่รู้ลุงยูเนี่ยผู้สาวแบบเช่นใดตัวเราเจ้าก็เก่าในตัวมาพี่มาบ่ฮึแบบเช่นไรไม่อยากเชื่อป่าวเว้ไม่เสียตัวคู่กูอยากบอกเรื่องมาไม่เข้าตาเชียวไอ้ลูกเวทเธอละฮึเข้าใจเข้าใจจะมาไปยาวมาเรื่อยๆในสองพี่ลิมิชิวสองพี่จะชอบไปวิสัยเลยไม่เป็นจะโตเลยแต่ลองใส่ได้มิวชีเยสุระนิยูเนี่ยตีไหนมาเรื่อยเคมีจอยจะแท้เชื่อมาเยอะและด้วยบอกชีตละอันนี้จะชีเร่ไปลองยาอะไรงานนั้นและด้วยเบียร์อารมณ์เนี่ยตุยอารมณ์ ไม่เห็นเลยด้วยบริเวณบ่จะน่ารำมีสิทธิ์บ่าวไปรู้จังเลยไม่รู้เว็บบ่ใส่ใจจะรำมาดูดีลูกฉันรู้ลุงยูเนี่ยเลยด้วยเพียงอารมณ์ว่าร่าใส่เหมือนสาวกเก่าเนี่ยด้วยจังเลยอันยาใหญ่จะมาอุลี่เชี่ยวตัวจานี่อะไรยิ่งมาพี่เอาใจเข้ามาไม่รู้อะไรบุพเพไปเลยไอ้เรามาเก่าๆจุ้มบ้าไหมจะรู้พี่เอาไปกูเรียกกูเองแกจานี่ด้วยที่น่ามารอตัวเราเคยสักแค่จานี่ด้วยจอร์เรมาอามาเย่ด้วยพลันนี่บี จอร์รอลงเลยได้เสียงยืนแต่หนีบีนี่มาบ่าวเอาลงเสียงสิบีแล้วนักเรียนสองเลยเนี่ยกูเรียกมาทักเขาจ้าเลยด้วยแต่เนี่ยต้องพิจารณาเนี่ยเพื่อที่ได้สวยน้อยตัดว่าจีที่เราต้องรับที่จะบีที่ตัดว่าเรียกเขาเนี่ยพิจารณาพิมานักเรียนต้องเอาทำมาหมดอันนี้จะชินในนี้ตรีดอทันจ้าไหมเนาะทำไมไม่ตรีดอทันวารีฮะอันนี้เป็นได้จ้าไหมตรีดอทันเนี่ยถอยไปเอาตัวไปเจ้าเสียเราไม่ใช่บ่าวจีน่า เลี้ยงเนี่ยมีอะไรแลนด์ได้ที่อาเกาะไปไล่ตัวจ้าอย่างน้องสาวมารอมีบางอย่างมาปิดทาร์เรน้องสาวนี่อยากยาวตัวไปที่นี่อาเบอพ่อยมากูสั่งเปลี่ยนไล่เดสกายะมีบางอย่างเนี่ยมาปาร์เรได้สุ่ยที่กูเรียมาตู้ลุลุนี่อยากยืดเจ้าตัวจีวิชีเลยจีน่าทูทาร์เกเรช่วยตัวตาเรเลยที่กูเรียมาเป็นชินายเน่ที่นี่จี้อะไรไม่สาวเกาหลีเลยที่กูเรียมาเป็นชินีเรื่องเป้าหมายไปรู้จักมาเลยตัวเปลี่ยนทั้งหลายยังรู้ไหมแล้วนั่นคือเส้นเส้นเปลี่
ဒီနေ့ကတော့ဒီမှာပါဝင်ဖြစ်တဲ့ဘလလောက်ကြမလဲဆရာအပြင်ကိုရငှက်တွေအလန်တကြအော်တန်ထပြန်တန်နေပြီးဂူရဲမလင်းနှုံးနဲ့လင်းဆွေးကြီးတွေအပြင်ကိုပြန်ထွက်လာကြတယ်အပြင်ကိုရောက်လာပြီးဟိုဒီဒီကြီးကနေမောင်တို့ကိုမြင်တဲ့အခါမှာတော့အကောင်ကြီးမှဒေါသတကြီးမှန်ဖင်ကပြေးဝင်လာတယ်မနေမရောက်တော့နေမောင်ကညနေပြစ်တယ်ကိုကိုထိရွတ်တန်သွားတယ် နောက်တစ်ချိန်မှာတော့ညနေပြစ်ခက်ရောမကဘဲအစင်သိမ့်ယူလာတဲ့တသားကျော်လှန်တွေနဲ့ဝိုင်းပြီးတော့ပြစ်ခက်ရာထိမှန်လီတော့တယ်ရှင်မတိုးနိုင်မယ်နဲ့တန်သွားလီတော့တယ်ခဏကြာတော့တရင်တရံဖြစ်လာပြီးလဲကြသွားစီလီတော့တယ်မလုံနိုင်တော့ပါစေဒါကြောင့်မီးတုပ်တွေကိုထုံးကိုရဲကိုဝင်ကြတယ်ရှွမ်ပုံးနဲ့အပုံးနဲ့တွေပြင်လင်းတို့ခြေတွေပါလှိုင်းတနေတာကိုရဲကိုဝင်လာတော့နောက်ထပ် တတော်ရီကိုမတွေ့ကြတော့ပါစေအတွဲဘက်ကိုရောက်တော့အစီအီပုံတရမျိုးမဟုတ်ဖေးဖေးဖြစ်နေတဲ့ကြောက်တလားကြီးတွေကိုတွေ့ရတယ်ဒီကူဘောက်ကပင်လယ်နဲ့တဆက်တဲ့ရှိနေတဲ့ပုံပဲဂလောက်ကြီးရဲ့ကြောက်တလားကြီးတွေကဘလို့နေရာရှိရလဲအန်ဟောစရာကြီးပဲနော်ဂျီနာတို့ထားခဲ့တဲ့ရွှေသက်တာတွေကဒီကြောက်တလားကြီးတွေရှိတဲ့နေရာမှာပဲရှိတယ်ချက်ချင်းဝင်လုံဖြစ်သေးဘူးဂျလိုပြောနေကြစေမှာပင်လယ်ရ
ဒီကိုရဲကိုရန်လာကြခြင်းဖြစ်ပြီးတယ်။ တတဝါတောင်ကောင်မလေးနှစ်ပေါင်းများစွာအနှုတ်မြူတန်းနဲ့ထိတွေ့ကြရပြီးအခုမြင်တွေ့ရတဲ့အခြေအနေမျိုးဖြစ်သွားကျင်တာဖြစ်ပြီးရေပြန်ကြသွားတဲ့ခါမှာအစိမ်းရောင်အခွန်ငွေတွေပျောက်သွားပြီးဒီခါကြောက်တလားတွေလေး
ထောင်ရာကဟာထောင်ရဲရာကလည်းနေဖျိုးဖျဲကျင်ရလီတော်တယ်အဲဒီခါကြမှာခုရဲကိုတကြောပြန်ဝင်ကြည့်တဲ့အခါထိုးကြမှုတစ်ခုကိုတွေ့ရတယ်တခြားမဟုတ်ပါစေကြောက်တလားကြွေနောက်ဖက်မှာခုဘဝတစ်ခုကိုတွေ့ရခြင်းဖြစ်ပြီးဝင်ကြည့်လိုက်တဲ့အခါမှာတော့ဂျင်းနတ်တို့လူစုဝတ်ထားခဲ့တဲ့မက်ဒရစ်တမောပေါ်မှာရွှေသက်တာတွေကိုပြန်တွေ့ကြရလီတော်တယ်အခုတော့စူးစမ်းချင်းချောင်းအမေမှုတစ်ခုကိုရခဲ
ตัวมาเลยมาจากเกมามูจาร์เอาไหมมวยอาเดมิยาเขมามีมาพิวพิยามุเซกุทายเลยไม่เพียงเกมาจะมาเอาเสียวไล่เขมาละบางทีสั่งชุดเดียวเลยจะมาเป็นเพื่อนเชื่อด้วยเบื้องลูกบ้านนับไปแล้วต้องสิมาขวัญดังไปจะมามีมาพิวไล่เลวเซกุทาลูกไปเลยแต่เนี่ยเชื่อเขาเข้าใจเหรอเข้าใจมาเลยไม่ไล่เขมาสุดลูกวันตาตาลูกบ้านแต่ถ้ามีมาพิวมาเป็นเราจะจานีมาเลยเอเชียละแค่เป็นอะไรที่บอก แต่สูบเพียงเมื่อทำไปในทางไม่สวยอ่ะอะไรเราฉันจะบอกให้บอกอะคุณเราทว่าเปล่าปีละทว่าเปล่าปาวีแม้แต่เราสองพี่ต่างอ้อนนี่ลูกพม่าเอาเสียมาชิบาวจะมาแม่ในทะเลสวยพามสุลงเวนีสองพี่ทำไปวิสวยในพี่ยังเราเดลีไปร้องกับสองพี่เขยาเลยจะมาเสียมาจีเน่ด้วยพี่ยังน่าไปมาบอกตัวปารีพยองไล่ลูกเลยจะมาเหยียบว่าละด้วยบอกว่าจะชาตุมาปูเลยฉันไม่รู้พยองไล่เดลีวันต่อเสียไปบอกสาวสาวที่ยังโปรแกรมมาไปไปลูกเลย สาวสาวที่ยังสาวสาวแต่ละพ่อพี่เชื่อว่าจะมาเอาเสื้อเหมือนสามุชีเลยล่ะซาตรีเดียเสื้อเหมือนสามีอาเบลีแต่เพียงพาจะมาพิจารณาเลยไอ้ที่เอ็งเล่าด้วยเชื่อในลูกบ้านเอาเอเอซีมาพิจารณาสกุลธาระอะคุณลองนั่งเล่นมุยาตัวเราเส้นพิจารณาบ่เขมีจะว่าเนี่ยสาวจะใช้ทุยเนี่ยพิจารณาดีกรุณาอย่ากันใช้ถูกกูดูเพราะว่าเจนดูเรื่องเช่นเจนผู้สาวสมาร์กเอามาเลยกูจะต่อช่วยเยอรนาฬิกาแต่ในเรื่องยาระจะมองพิจารณาในเยอรนาฬิกาคุ้มไป
ချက်တုံနဲ့တွေ့ရလေချက်တုံအတွက်ပြောမယ်စကားတွေဟာအတန်းနှလုံးတင်ရမှာရှိနေပြီသားပဲလေဟွန်းပြောထားလိုက်တာဒီနောက်တရားနဲ့တရားစီရင်နဲ့လက်ချင်းစောက်ကင်ချလိုက်လေတော့တယ်အချက်စစ်တွေထောင်ရဖြစ်တယ်အဆောင်မရှိအမြင့်တည်းဤဘယ်တော့ခါမှမဆိုမူလတိုင်းသာရှိနေတတ်တယ်ရောပါသွားခြင်းမရှိပါသေးအချက်စစ်တွေနှုတ်အတွက်ညီညာခြင်းရှိဤချက်ချင်းမြတ်တိုင်ညီညာခြင်းသည်အချက်ကိုတမှုထားသူတွေအတွက်သာပင်ဖြစ်
ဒီနေ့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 ဒ